Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ Channel ကနေပြီးတော့ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှထောင်းလင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိစက်ကရေးသားထားတဲ့မဟာမြိုင်မတော်စိုးနှမ်းမိတ်ဆာဆိုတဲ့စိတ်ဝင်စားဖွယ်ကိုထောင်းလင်းတင်ဆက်ပြီးမှဖြစ်ပါရစေ။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုစလိုက်ပါတော့မယ်။ကျမတို့ခိုင်ပါရှင်။ရှေးခါကမဟာမြိုင်တော်ကြီးအရှိတ်မှာရှိတဲ့မကတော်ရွာပါဝင်အဲ့ဒီပဝင်းကျင်းတဝိုက်မှာရှိကြတဲ့ရွာတွေမှာတခြားဒေသမှာလူတွေအရောက်ပေါက်နေတဲ့အရက်ဒေသဖြစ်ပြီးတယ်။ချင်းတွင်းမြင်အနာဖက်ကမ်းမှာရှိကြတဲ့အဲ့ဒီရွာတွေမှာလမ်းပန်းဆက်သွယ်ရေးခက်ခဲတရားတကြောင်တောတောင်ထိုးတတ်တရားတကြောင်ကြောင့်ပြင်ရှေးခါကအဲ့ဒီအရက်ဒေသတွေမှာဆုံးကဝေပညာသည်တွေပေါများရလို့ယုံကြည်မှုရှိကြတဲ့အတွက်တခြားအရက်ဒေသမှာလူတွေကကြောက်ရွံ့ကြကြတာဖြစ်ပြီးတယ်။တစ်တုံစခန်းတည်ထားတဲ့နေရာမှာကန်ဆန်းနဲ့မဝေးလာတဲ့နေရာမှာရှိပြီးတယ်။အရင်နေရာမှာတောင်ကုန်းတွေရှိပြီးမျက်နှာပြူအရာရှိတွေနေထိုင်ရန်ဗုဒ္ဓဲတွေစားထားတာအရင်နေရာနဲ့မနေမဝေးမှာတော့အလုသမားတွေနေရန်တရားတွေကိုစောက်ပေးထားတယ်။ဆင်စခန်းကဲ့သို့ခိုင်ခန့်စွာပြုလုပ်ထားပြီးအပေါ်မှာအမိုးတင်ပေးထားတာအရင်နေရာမှာယာယီစောက်ထားတဲ့အကျဉ်စခန်းတစ်ခုဝင်ဖြစ်ပေတယ်။အဲဒီအကျဉ်စခန်းမှာတလုံးတိုင်တွေစိတ်နေအောင်ကာရန်ထားပြီးနဘေးမှတန်လျာပတ်ထားတဲ့အတွက်လူတစ်ယောက်မှမထွက်သားပေ။အကျဉ်းစခန်းထဲမှာထဲထားတဲ့သူတွေမှာယောက်ျားတယောက်မှမပါဘဲနဲ့မိန်းမတွေကြိတ်တာဖြစ်ပြီးတယ်။သာသနာပြုစခန်းမှာလူတွေအလုံးသေဆုံးသွားခဲ့ပြီးရဲ့နောက်ပိုင်းမှာအဲ့ဒီအနီနာတဝိုက်မှာရှိတဲ့ရွာတွေမှာဆုံးကဝေပညာတက်ကျွမ်းတယ်လို့ထင်တဲ့သူတွေကိုဖမ်းဆီးခေါ်ဆောင်လာပြီးအဲ့ဒီအကျဉ်းခန်းထဲမှာစုပြီးတော့ထဲထားကျင်တာဖြစ်ပြီးတယ်။စုစုပေါင်း20ခန်းရှိပြီးအများအားဖြင့်တော့အသက်အရွယ်ကြီးတဲ့သူတွေတချို့အသက်20ကျော်30ရွယ်မိန်းမတွေလည်းပါဝင်နေအားလုံးမှာစင်ရံရပါတဲ့သူတွေဖြစ်တဲ့အတွက်အဝတ်အစားတွေမှာဆုပ်ဆုပ်ပြက်ပြက်နဲ့ဖြစ်နေတယ်။တရားခံမဟုတ်တော့လေအတင်းအမဝန်ခံခိုင်းပြီးတရားခံလောက်ခိုင်းနေဒီလိုမှမဟုတ်ရင်တော့နေမျိုးမျိုးနဲ့ညံပန်းနှိပ်စက်ပြီးတော့မေးမြန်းဆက်စီတယ်။နောက်ဆုံးတရားခံမဟုတ်တော့လေနှိပ်စက်မခံနိုင်ကြတဲ့အတွက်တရားခံဖြစ်နေဝန်ခံလိုက်ရတဲ့အတွက်ထောင်နှန်းဆိုင်ရတဲ့သူတွေလည်းအများအများရှိတယ်။အခုသာသနာပြုအဖွဲ့မှာတည်ဆုံးရခြင်းမှာဘလို့ကြောင်းကြောင်းကြောင်းတည်တယ်လဲဆိုတာကိုထရေထူထူရှာဖွေမနေတော့ပေ။အဲ့ဒီနေရာတဝိုင်းမှာမိမတော်တော်များကိုဖန်ဆီခေါ်ဆောင်သွားလေတယ်။သူတို့ကစုံမတွေလက်ချကြောင်းတည်ရဲလို့ထင်မြင်ယူစားကြတဲ့အတွက်စုံမဟုတ်မဟုတ်နဲ့အမှုမပေါ်အောင်လို့စစ်ဆေးကြတယ်။တချို့ကကျိန်းနဲ့ရိုက်နှက်ပြီးတော့မေးတယ်။တချို့ကကျိုးနဲ့တိတ်ကတပ်ပင်မှာတွဲလောက်ချပြီးတော့ဆက်မေးတယ်။မျိုးမျိုးစုံနဲ့နှိပ်စက်ပြီးတော့စစ်ဆေးမေးမြန်းကြတဲ့အခါတချို့လဲနှိပ်စက်တာမခံနိုင်တဲ့အတွက်ကြောက်ကြောက်လန့်လန့်နဲ့ဝန်ခံကြတယ်။ဟုတ်ပါတယ်။ကျမတက်ကိုချမ်းသာပေးပါ။နှိပ်စက်တာတွေရပ်ပါတော့ကျမစုံပြညာတက်ပါတယ်။နင်တို့မိစ္ဆာမတွေပဲလူတွေကိုတတ်တတ်ဒုက္ခပေးနေကြတာပဲ။သာသနာပြုအဖွဲ့တွေတတ်တာနင်တို့မလား။စုံပြညာတော့တက်ပါတယ်။ဒါပေမဲ့တို့တော့ကျမမတက်ပါဘူး။အခုထိလင်ပြောနေတော့မယ်။မှန်တာကိုပြောစမ်း။ဝန်ခံတာကိုဝန်ခံစမ်း။အဲလိုပြောပြီးတော့အမျိုးမျိုးနှိပ်စက်ကြပြန်နေ။အဲလိုကဲတော့နှိပ်စက်မှုပြင်းထန်တဲ့အတွက်တချို့သတိမိသွားတယ်။တချို့ကတော့အသက်သေဆုံးသွားခဲ့တယ်။ကဲမဲ့သူမရှိကြပြီ။နောက်ဆုံးမှာတော့ဒေါဂနီအလဲကိုရောင်းလာတယ်။ဒေါဂနီကတော့ဌာနအုပ်ထုံးဆိုင်ကိုယ်တိုင်ဆက်စင်းမိမြန်နေ။ခမည်းမန်တိုင်ဝင်ခံမှာခမည်းအောင်ဆုံးကဝေတရားမဟုတ်လား။ငါမဟုတ်ဘူးပြောရင်လေ။နေရယုံမှာမှမဟုတ်တာ။လေကုံခံပြီးတော့မပြောတော့ဘူး။သာသနာပြုအဖွဲ့ကိုတတ်တဲ့ကြည်ခံသိတယ်မလား။ငါမသိဘူး။မပြောရင်မပေါ်ပေါ်ဆက်ရမှာပဲစစ်ပေါ့ငါတိတ်သွားရင်နင်တို့ငရေကနေစောင့်နေမယ်အဲလိုပြောတဲ့အတွက်ထောင်းဆိုင်မှာဒေါသထွက်သွားလိတော့တယ်ဒီနောက်မှာတော့ဒေါဂနီကိုကျိုးနေတော့ချောင်းဆက်ရှိအောင်ခေါ်သွားတာသူတို့နဲ့တူခရိယန်ဘာသာဝင်ဘုန်းကြီးတူလည်းပါလာတယ်အဲ့ဒီဘုန်းကြီးမှာလွယ်ရည်တလုံးကိုလွယ်ထားပြီးအဲ့ဒီအိတ်ထဲမှာတရင်နဲ့ဖုတ်ထားတဲ့ကျန်းစာအုပ်တော့လည်းပါလာတယ်ချောင်းမှာเจ้าเนี่ยတွင်အောက်မှာရှိနေပြီးအပေါ်မှာပေ50ခန်းကွာဝေးတယ်။အမှန်တိုင်းပြောမှလားမဟုတ်ရင်တော့မပေါ်မချင်းစစ်ရမှာပဲ။ငါ့မှာဘာမှပြောစရာမရှိဘူး။အဲဒီခါအနားမှာရှိနေတဲ့ခရိယံဖုန်ကြီးကလွယ်အိတ်ထဲမှစန်းစာအုပ်ကိုထုတ်ယူလိုက်တော့ဒေါဂနီတချမ်းလှမ်းကြည့်တယ်။စုံမဖြစ်တယ်လို့ဝန်ခံပါလား။ဖုန်ကြီးကမေးပေမဲ့ဒေါဂနီကဘာမှပြန်မပြောဘဲအတန်းကြောင်ကြည့်နေပြီးတော့မှသူ့ဘာသာသူရေရွတ်နေတယ်။လူတွေကိုဒုက္ခပေးနေကြတယ်။အပြစ်မရှိတဲ့သူတွေကိုဒုက္ခပေးနေတဲ့သူတွေငရဲရောက်မှာပဲနင်တို့ကလစားပြန်ချီတော့မေး။အဲလိုပြောတဲ့အတွက်ကျိုးနဲ့တုပ်ပြီးရေထဲကိုချလိုက်တယ်။အတန်းကြောင်နှစ်ထပြီးတော့မှပြန်ဆွဲဖော်လိုက်တယ်။အမှန်တိုင်းဝန်ခံပါလား။အမှန်တိုင်းပြောပါလား။မဟုတ်ရင်တော့ခမရသေးရနိုင်မေး။
ngao neno talu ya melo teni dana. Talu piyo ne jane dwa, shireko tane talai bjena, dira jayma adan za piyo ma bjian swe pori, Erika ma swe ten lo miya robi, shi ao ma zao dong ne swe ta da gedu, bjian swe lo miya robi. Bjian swe ten lo miya robu. Dia pwai kuwa balao leni lo le, ao ka da kukune ni nilu pia ma bo. Bane lom le, shi ao ma da lao zay no tila bi tema ye, shao bjian swe ten za. Talu ame bide dwa, ปลีนี่เอาดูว่าเจ้ากูอ่านในสวดเดินจ้าตัวเลยเอาพม่าเดินส่งตะคุกกาสวดท่าตะเกิดตัวมียาโรบีสวดในยี่มาบีที่เอามาเอาพม่าเดินส่งที่เอาแล้วสวดท่าในตัวพี่บีเอากูเปลี่ยวจ้าตัวเลยเอากูงูจีไล่จ้าในเฉยมาเชื่อไรหนุ่ยเดินวงวงท่าบีเจ้าตัวให้ตัวมาเชื่อบอกกูอุกาบอลานไล่เปลี่ยนเดียวตัวไล่เปลี่ยนนี่แล้วเอริเฉยมาเชื่อกูจวนจันตัวที่เอาพี่ตัวเลยเดินส่งที่เอากาเชื่อเอากาเนี่ยเช้ากูสวดในนี่ตะเกิดตัวพี่บี ปล่อยมิวไล่เปลี่ยนเพียตัวนี้เพียนี่นะอพอมาจีนี่ตุริมาเลยบ้ามาบัตรนันชาโรบีเกจ้าเมาเกจ้าเมาเจ้ากูยาวกันไล่สวยนี่เลยเปล่าจะลบย้อนเนี่ยเชี่ยกูมิวตัวเปลี่ยนนี่อาชีมาเลยยันนี่ไปเชิงอย่างนี่เพียเดียวจอยมาเมาซาเปลี่ยนนี่บีน่าจะใช่มาโรช่วยกันยันนี่ล้มยาวตัวเนี่ยชีบเอาเปลี่ยนบอลาเปลี่ยนนี่ไอ้ลูกจะลาบีแกเมาอย่างตัวมาชีเอามาจะส่งที่ยาวกันสวยชาตัวไอ้ด้วย ไอ้หนูจะลาบีแกเมาอย่างตัวมาชีเอามาจะส่งที่ยาวกันสวยชาตัวไอ้ด้วยเดี๋ยวได้ไปรับเปลี่ยนป้าตัวเปลี่ยนนี่เกจ้าบ้าเมียเตี้ยบ้าเราเมย์จะลงอ้อยกูยี่ดังตัวเลยอพอมาลุยยาเตี้ยมามาเสียงเวจ้าบีน่าจะอ้อยเฮียนี่ชีเอากูมีป้าตัวลีเดียเปลี่ยนป้อมลานไอ้โนบีเดี๋ยวจะตีเปลี่ยนมีแต่เราชิมารอสมาจิเลยยินดีไปรับเตี้ยบีทำไม เอริกามาไม่ได้มุ่งมาเยี่ยนเยี่ยครีมพงยาวเวียนเปลี่ยนสมารีตีตัวที่ได้ทักลุ่มยาวตัวใหญ่ลางูไม่ยาวเปลี่ยนสวยเต็มใจไหมบาลูโรที่ได้ทายเปียเปียก้าวไปเลยอัตเตียนชนะเลยไหมที่ลองอพอเปลี่ยนใจกาจามันนันนี่ยุบเฮียไหมเปียมาเยี่ยมเยี่ยมกามาโมยมิชูเปียมาเสียชาระจะเกลือตัวอัตเตียนชนะเองปลุนี่เนี่ยมาตั้งสิลุ่มยาไหนไหมอารมณ์ตีกงเลยไหมลี ที่สกัดเจ้าท้องใส่เลยเจ้าหน้าตัวบีไม่ยากอย่างสวยเจียนไม่เป็นไรเด้นางมาปลาลาเรตุเรียเลยเจ้าเจ้าหน้าเนี่ยสวยเจเน่อเชิงอะไรจะพี่พี่เนี่ยอามาเยตุยาปูมยาลาบีดีเจมาโรชีเอามายาวนี่เอลางาปลาลาเรอปอสวยเจนี่เป็นหลานชายตัวมาเนี่ยลองพิวตัวจารีตุรุชีมายาวนี่เอลางาดอกนี้สุริอภัจจีเอลางมาเฮาตัวบีสอสว่าเอากูพิวจ้าตัวตุยเอลางพี่นี่เลยเอริเอลางาสอสว่าตุรุดอกนี้กูต้องนางเป็นไรเด้ได้ โจดงเลียตาตายปลาลาเปลือกพี่พี่ยอมมองช่วยล้างงาปลาลาเลยหูพ่ายาพี่เอาตัวไปเลยมาติวโจดงทายตาเนี่ยพี่เอาตัวไปเลยมาติบ่าวจะไม่สารีเลยสามูเบ้ดีแล้วดีใจเมียวลุ่มยาวกาจามันเนี่ยเสียงพี่มาเมียวลุยาเลยเมย์ไอ้ลูกพี่สุกาตัวเอเทมาปลาลาสาวจิ๋วเท่าอยู่เลยเอริสาวจิ๋วมาเก้าเนี่ยไม่สารีกูต้องเต็มเพชรชาติในเนี่ยกาจามันเนี่ยมีปลาเลยจูสาวตาพี่ไปเลย ครีมพงยามอจูสาวเกิดเทยุบีสมารีเนตัสไซเนอแค่กันอากุลแลเอรินิยามายีตันทารีกาจามันเนนุยอตันออจีเนยุสุรีเจลูยุสุบิยามจากเกมาเวตีสตงเนวิเทเจมังทรีตโกลงมาเลียสเนอจูคันยาตะเกตุลูชาลารีเชลัดริมาเลอจอสเวตเกิลพิลารีดีเทนิโอมีเนคามาทงไซนุมาจะอันดอเนจินิจารีคณะจารอมังทรีปัสสัทยานีเชเนตุริอันทรารี ไอ้น้ามาเราเล่าชามุริยาปูมีลาบีที่ท้ายจูริเจ้าชะกงนาครีมพงยาเลยเอริเทนิโกมีโนกาจามันเนนิโออตันเจเจเนยุสโซเนยมาเวทุกคนลงที่ท้ายจูริเจ้าชะตัวบีมังทรีลังะท่าไทยนาเลยฮะแล้วว่าท่าไทยนาบีตอนนั้นเนี่ยพี่ฮะเฉลียวพี่เรียกว่าเป็นเดียวกันตอนนั้นเนี่ยเป็นไรเดอันนี้แกพี่อะไรด้วยจีจังอ่ะพี่มากกว่าที่เดทำไมไม่เล่าจามาตัวเวเน่เชื่อกูสะดุลาบีตอนนั้นพี่ตัวตบไรเด เอริกาจามากาจามันเนนุยยืนอยู่ในพงยามตบเบาๆตอนลีโรเลยทุกคนมาวันนี้ละสมามาเข้าตัวจังจังยืนในพิอบีสมารีเนนเนนเนกาดากุสมิโอตัวเบสาวกุตชานิยากุสันลาไลเดย์เอริกนิยามาโรมาเก้าสัวรีปุกันนิราเนนเนนเนกาดามันเนนวิชินิราตัวเจ้าจังยืนในสยโยจามาตุชิยากุและสันเตมิลานิเดอลามาอายุจูบีพิอบีเลจ่าตอนลีโรเลย เอริกามาเบอตีตีตัดเย็นชาในนิโรราวทีนามาโรมังทรีลังโกจอร์ริมาเบมีนิวตะจูเกบีเจงเฮจักลีโรเร
จากนี้เราเป็นยาวยาวตอนนี้ไม่ตีอะไรเนี่ยโจดูเลียตานี่ไหมทุกสัปดาห์เปล่าตัวแก่เจ็บจะนี่มาเราเสียใจตัวเรศฮะตัวเองพยายามกันนี่มาพยายามสกุลนี่มาปีเดียกมาอันนี้จะไม่เป็นเอาเจ๊สีทุเรศเจ๊สีแต่ยาตัวนี้แต่ท่านี่มาทุเรศเจ๊สีแต่งเอาใจเลยเสียใจแล้วเช่นมาเจ๊สีทาร์ทอะไรไปน่าสนใจไหมน่าจะเจ๊สีทุเรศเอาปลอบใจเนี่ย เจ๊สีแตงอุทาจารีด้วยนิยามาทับีประเด็นการจะกู้เพื่อฉันบอกว่ากูเล่นใจไรดีถ้าก้าวว่าอันนี้มาพูดถึงเรื่องยานีบีเอเชียเป็นกูเล่นใจกับเจ๊สีกูจะนอนในทุ่งนิยามยังไรดีที่ข้าจะมาทำเป้าตัวอะไรด้วยแล้วก็มาที่กูขอบอยู่หัวฉันบอกว่ามาเย็นนี้อุตุโรงานแค่ไหนก็ลากันเธอรู้เปล่าล่ะอย่าแล้วก็มาเลยเปล่าเลยได้ก็ลากันเลยด้วยเอเย่เอแกงูยาวเด็กค่ะนึกเสียจากการสวารี ฉันเอาหน้าช่างหัวอาจารย์พิวบีอายุระกาเล่นนี่แหละอุตุรบาลาเจ้าสิวเราอาจารย์กิสานจะคุ้มชีโลยังไงทำไมเอ๊ะแม่น้าพ่อเสียเย่เจ้าก็อายุระกาเล่บีอันนี้เจ้าสาวยังเป็นนี่แหละตัวเบ๋แต่สัญญาปกุริสิวจะรู้ไว้ตัวหลานนี้อาบอกได้ดาบเชลเอ๋แกมาทำบิโรกงสุลพัดต้องสอนในสังฆาพิจารณาบอกเถอะเถอะฉันบอกว่ามาเจ้ายังไม่มาปลุกยาติดอะไรเสียเย่เจ๊สีแต่เจ้ายังไม่ตีในนาเบ๋เจ๊สีแต่มา อาจารย์ในเมียนี่ไปอาจารย์ทัดเด็กเรียนมันนั่นเนี่ยอาจารย์ในเมียนี่ไปมาไหมทำไมเจ๊สีแต่รอดชาติหนึ่งแท้ปูบิโรทุจามุชีเลยเจ้าก็เจ๊สีแต่ในอลูแคนซานียาสุรอดาวติทามาพี่เมย์เยาว์อุสยาเย่เจ๊สีอุตองปิวราทุลูจ้าจ้าหนึ่งยาชีเลยกามูกุโตปิโรปิโรอันยาจังเวเปปิเอคามาเนอาตุบะชายเนี่ยมาอุตองปิวจ้าเลยเอรินี่มาเจ๊สีทุลูอาจารย์ทัดจันตุเวเม อธิบายใจมาดูมาเหรอมาไหมกามูกุโตปิโลปิโลทุเรเจสีตังะจ่ายตัวไรเสียเทมาจีนุชนีตัวบีตายานาเปียวเวชีบีเมอาทุบะใช่ยามาทุไรเดเจสีตังะจ่ายเรตัวไรงะวันนี้จีกวยมุพิจารณ์มาเหรอเจสิโอเจสีเล็กคะแนนทุระจีตาไม่ทลาราไปมาเหรอปุระปลุมยากว่าตัวอะไรเสียเย่เปียวเมสุยน่าเชียบอกยาข้าจะดูเปียวเมสุยทุตุเยเสียเทมาปอนี่เล็กคันสามุไรมีย แล้วมามาชี้ตัวสอริยานี่จะเส้นเจสีเล็กขากูยาวตัวเลยเจสีเล็กขากาลายไลน์มีอะไรกว่าชาตัวอาราโบแต่พอป้าบาบีบีอาถ้าเจ้าเชิดขากาเสียชีวิตสวยอาตัวชายามาทุเรเจสีอยู่หน้าทางจีอยู่เนี่ยดีมาตาฮะช่วยโยโยกาเจ้าตีเดียมาตาลาพี่โยกาเจ้าตีเดียมาตาลาน้าสาวจะแกตีรามาเข้าไปไม่มีอภิญญาวิญญาณขวานี้สวยนะแต่ระหว่างอาจจะตีในใจเลยเสียให้พี่โยบีมาไป เจ๊สีตานี่ก็เลยมุ่งเรื่องที่ต้นเราตีอารมณ์แต่ถ้าไม่เป็นเสียวเจ้าทุนี่เจ๊สีตาเปล่าตามยุทธนิรุติอารมณ์อุตุรัวเจ๊สีตาทุนี่สิการจะใช้ยังนี่ละเจ๊สีตาเจ้าสิสิบชนิดเดชถ้าชอบพยาชีมาทันบีพยาชกุอันยาวินิบีเมสิการจะใช้ยังนี่ละเจ๊สีทุเรคามาลิลินนัตตาไม่ชอบดอกเวเนเจ้าสิสิอันยูรุปตาเจ้าตีอามาไหมเจ้ากาเลยส่งการจะลูกคันยามาโมโหไป เสียใจเจ้าจะไม่ทุนยาสุรจะเลิกเจ้าเสียเสียแต่มีไว้ช่วยมาไว้แกเปล่าเจ้าเสียวป่าเจ้าตะกุดกายยังละลายเสียอยู่แต่เรื่องตะกุดเปล่าเสียชีลูกป่าเปล่ามีแต่ชาวโมป่าเสียอีหลังโนกตาบ้านหลังกูอัดเรื่องมันกูอยากพูดละตุ้มยังเรียกเปล่าแต่หน้าเจ้าบุบารีบีกูเลยโนจะเข้ามามีอยากพูดเดียวเจ้ากามาหามีไอ้ดอกใบยาวตาลงวะทุกเจ้าหน้าคุ้มจุกี้อะไรบารีมีอะไรบีจะคุ้มวะ แล้วเนาะกระตบามาเทียนเจสีเรนไลกูเรกูเวงวิญญาณเปิดกูเดียวเนี่ยดูกูยังไงลีบลูปกูมีอะไรบ้างแกนายเคยเล่นเล่นนี่เสียรถพาบ้าไปที่เกลือกูเรกูเวงมีผู้มีเจนบลูเจนจะมุ่งเรื่องว่าไม่อดีตจะเนี่ยวิญญาณไม่สุราวัติเกลือเฮนจาราปูอุตุรอยเกลือนี่รีสุราที่อยากเกลือจ้าจะกูเลยไปเก็บมาเอาไปที่เซตันนี่รีมาไปอะคุจิโอลาเสียอยู่ไปบูบ้าไปจะไม่มีอย่างอย่างลากีรามา คำยาเสียไปดิสเซนี่ยัยเนาะเอริได้ระวังเราไหมมาเมียนปะกุขี้ทวายเอาหน้ามาเวขี้ยาเสียมทอดอะไรอัดเอาเลี้ยวจ้าไปสุรอด้วยจีอาเนี่ยเสถียรมาตัดจ้าลาดลงไปน้าตะคุณเลี้ยงหัวใจนี่ดีเลยบ้านยาเลี้ยงหม้อจูสาวสุราเสียใจจ้าบุตรละจ้าเอาจ้าบุตรเลี้ยงทำไมไม่ติดใจชาชาเราไม่ติดอยู่ที่เกี่ยวสามอยู่ยาเจ้าตัวยังไม่สวยนี่มั้งอ่ะปูปิโรนั่นสมุชีเลยไอ้ลูกสวยเนาะตุสีสะดวกมาปอ พี่บอกว่าเจ้าเล่นอะไรเข้ามาไหมเดี๋ยวนี้ตัวเมย์สวยตัวนี้เนี่ยไม่ลาบเอาแต่ถ้าไม่เป็นเสียวเอริมอจูสาวกับเพื่อนมาจุกี้อะไรเราเจ้าเล่นมาจุกี้อะไรดีบ้างเจ้า
Tapi macam air ni ada way macam sini esok lor. Tadi caca aku di lari. Kau nak apa dia? Tercakap kau nak cakap apa tuan apa? Aku kamera ni jauh ni mau si tuan caya aw. Jadi biasa juga ni ada ni mau ni ibu aku cakap caca lagi lor. Mana pasti nak sedih ni tuan. Ni mau aku tu yang ibu aku sendiri tu yang. Siapa bala? Udah lor lepas lah aku. Biar ni lah caya aw. Mau ni mau si biar lagi caya aku kui. Ini wajar bah. Saya tahu ini sangat biasa apa. Ni mungkin siapa jenis yang perlu orang ni yang ku, lagang lu sah tau teh datang lu sah tau tu ni cuma ikan bi, atau jang bi yang kama, udah lu kah, sesuatu siapa yang biasa yang jang yang rigu biasa ni deh, sekarang sahun yang kama ni mungkin. Lagang lu kata pak macam ni jenis lain guru leh, amma macam yang pura tu risi bare, amnya apa no, tadi pak wisan langsung jenjang atau ni bukan orang ni le, mama le. Jodoh leh dekang lau tuan bi jauh sangat jaya macam kamu lah mau ni mau. Kau nak apa sih ayeh? Dekang lau kurang wen gue mian gaya nak. Jangan lupa kudo kamu riah tuan apa, tuan cara apa dia? Ayna mau udah loga mau jauh sahul jangan biar biar ikhama mian sua senyuman sama si lele. Di sahuga siang jangan sahul pe. Mian sahul dia panen mian biar jaya ni, lanan mian biar ikhama si lele jauh lah pe. Jauh sahuga belu sahul mian le. หมอบยืนยันในเสียงเดียวยศเปียยี่ท้ายสาวมิวเบ้ปีสี่สิบเก้าเกะเลี้ยงกายยี่ท้ายกันอ่ะแม่เนาะหมอบยืนยันในยศกากรีจูบยืนยาวยศท้ายด้วยหมอจูสาวลุนเอเมปีท้ายกันอ่ะเพื่อจีหมอจูสาวมาอีเจ้าด้วยสาเดออตอนพิวเกจาวนี่มองอ่ะเท่าท่าจะชูเน่เชิญเลี้ยงเปียเปียไปเลยด้วยนี่มองอ่ะจูสาวเน่ปัตตาเปียวเส้นเวียนสาวเวอจังยาจะชูเกียวเปียยาเสียใจตัวเรศเน่พูดเรื่องจีรุนเนียงมาเนี่ยสาวทว่าจังเลย หมอจูสาวด้วยส่วนท่าทางเราเข้าไปหัวปลายด้วยมาชินีจูสาวก็เดี๋ยวไปลุยยังลาเลยมวยน้ำพี่นายมูหมอจูสาวด้วยอ่ะอเมริกาเนี่ยไม่ใช่อยู่กับเว็บพี่นายมันติลูไม่ดูกูอยู่หน้าจ้าเว็บพี่มาบ้าอันนี้พี่น้องเจ้าดังเรื่องนี้อาจจะทำให้ตัวลาไปแต่ตอนนี้พี่ลงเงินด้วยสองยันดีใจเลยครึ่งอันพงยี่รีมาปาลิชีเลยตัวสโลมอนจันเนี่ยหมอจูสาวด้วยอันนี้สองท่าเลยใช่ใจเลยเจ้าจ้าก็อยากเลยที่ได้มาเว้ย อุตุรวาปาริจักเกอร์สุรเลยพี่สาวของพี่ป้าปีบ่าวเจ้าก้าหลังน้องกับตาบ้านไลน์กูมาได้ทางเว็บพี่รอปฏิเสธผู้ตัวเกียร์คุยเอาตัวไลน์กูเรื่องเว็บกูอยากเป็นผู้ดูแลในด้วยกันเลยแกทุราปอบยาตัวเนี่ยด้วยรอไลน์กูเรื่องเว็บกูอยากเป็นปองเป็นนิจเจนจะอัธยาเมสุรายโยตัวได้ทางเว็บเนี่ยใช่ไหมอันนั้นใช่เนี่ยด้วยกันเลยบ่จะร้องยาวที่กันเลยน้องดอกจะน้องเลยเอริจังเนี่ยพี่ป้าปีบ่าวจะน้องนี่เดี๋ยวสิสายเสียวเปลี่ยนพี่ป้าไม่สว
เอ็มมาอยากเข้าไปเอ็มมามากรอบมาทุเรศสั้นๆพิเศษในจ้าเบียนเองสงสารจีโร่เอริมาจูสาวจังตีกี้ฮัลโหลเสียงเสียวจะกูจะกล้าไปรับเบียร์ปีอาร์ล่ะเจสุดมาเรื่อยอุตุรอยเจ้าเช่นเอริสาวกับเบนิยามาชิดเร็วการรอเตะเตะจ้าจ้ามาตีกี้ฮัลโหลอาการสมาร์โรเอรินิอากรายตัวไปสงสารจีปุ๊กเอาเมลูชนะไปมาเร่ตลอดตัวเหรอจะเช่าคนจะเช่าพิมพ์มาเบลีอาล้านโอกาสบ้านไหนกูเลยยังไม่มาจูสาวตระเลงสงสารปีตาพิมพ์มาเบ ท่านเสียใจบ่ฮะพลุชิดเลยเจ้าเล็กขี้มาทับพี่ตาจ้าวิสุรตัวเจเน่แล้วน้องก็จะไปไหนกูยาวดอกได้แทนวิญญาณบ่ท่านพี่เสียใจอุบังกังเลยอดีตเบบี้คนละแก่ปุ๊กเอาเมลูเจเน่ตัวปลาลาเราอากูยาวบ่กูอุตุวาเลยจะโน้นเนี่ยจะเข้าหลับยังไงแค่ปลาลาเจ้าดาวเมียแต่เรียนเปียบดาวเวสุรอากูลาบีแต่เรียนเปียบดาวิขี้ตัวลาเราบางยานุสิจันได้หน้าตัวจ้าวะหัวเราได้ข้าจารามาเจ้าเนี่ยเปลี่ยนด้วยจันเลยด้วยจ้าวมาบ่ จะรู้เพียวสุกาตัวเหยียบเยสิบีกูยูซาวอัพยังอุปยันทรัตตังลีโดเร่ช่างเวียนเปลี่ยนไปยาวใจขามาเจสีจะนาวนาวทุดาทางดาใจอาบีอาจารย์จารอจะพีดีเนวีตังลีโดเร่ขี้ทว่าใจขามาเอริคีจ้าซาซาญาญาซีเซนสังเวดตัวมานิมังดาพีดีเอริคีจะมานิมังเซียเจตุริสาอุบังกังโนเนตุจะนาวไซเซียเอาไม่เอาเนมังโจสวาลเลปาวยาสุสุบังอายาพีดี ปัตมาอุติจักรอาลังโนกตบาลังกุชิอาสิวอายาตัวยันเทตโตเลยผู้ดูรองจีบยอดตัวเอกสกาจาวมาจูสาวชีเอสเรนิอาโกตลาสารเงินตัวยันไตเมียบีนาอุติตัวจาวลีโนเรคีเซงาโรเชียงกูมิวานีมอยามิวยาอังตัวจาเรเอริเคคากาเชียงกูมิวานีมอยามิวยาอังลูดาวเสาตัวลูมียาตีเรตัวทงสันได้เนมานายเงอเลวัยมาชีเรอชาชาจาเรมาเดลิมิโกเชตานเอตัวลีโนเร Moya miyoma shire pata yine tasay ne niya rigo lele biyoma, sali da zengu ngaye,
ဥဒိစကားတော့မကတော်ရအောင်အရင်သွားပြီးတော့မှဂျပန်ခေစကြရင်ဖြစ်တယ်မကတော်ရမှာမုံရမျိုးနဲ့ဆက်ဆိုင်ချမ်းမောင်များကွာဝေးပြီးတော့မင်းကဲမျိုးနဲ့တွေ့မှာပါဝင်နေမဟာမြိုင်တော်ကြီးအရှိတ်ချေချင်းရင်းမြကန်အနီးမှာပဲရွာတဲ့ထားခြင်းဖြစ်ပြီးအဲဒီဘောင်ရောက်တော့မှငါရလာတဲ့ဆက်လျော်ပြန်လှုပ်လိုက်တာဆရာဒီမကတော်ဆိုတာစုံကဝေဝတ္ထုတွေမှာပါတယ်စုံကဝေပညာတွေအလုံးကိုပေါ်ရွာလား အရင်ကကတော့ဒီလိုပဲအယူဆွေးရရှိခဲ့ကြတာပါပဲမောင်ကျော်စွာရဲ့အခုတော့လည်းတဖြည်းဖြည်းနဲ့ပြောင်းလဲကုန်ကြရောပေါ့စုံကဝေပညာတွေရှိရဆိုရင်တော့တို့တို့ခတ်မပြီးတို့ကလည်းအနေမပေးတတ်ကြပါဘူးဒီလောက်လဲကြောက်မနေကြပါနဲ့ကျွန်တော်ကအဲ့လိုပြောလိုက်တော့မှစိတ်သက်သာရရသွားဟန်ရှိတယ်အဲ့ဒီရွာရောက်တော့ဈေးဆိုင်တစ်ဆိုင်မှာဝင်ရောက်နားရင်းနဲ့တရင်စုံစမ်းကြည့်ကြရတယ်ဒီရွာကနေသွားမယ
ไม่เอาเปล่าเปล่าจันนรัวยังมาลุ่มยุ่ยบ้าแต่แม่คิดว่าเอเดียบ้าเว่ป้าจ้องแต่ลุ่มไม่ได้เลยเปล่าลุงเกเรต้องลีลาละตรงอ่ะจริงๆเอาเครียดตาตาพิวพูดไปยังไงอาสาวในสาวในใจมาเว่จะไปลงตีตัวจ้าลุ่มสู้ให้เปล่าไม่มีกับบ้าอะคุณลุงเสด็จนานไม่ได้เจ้าจุดมาเลยจ้าจ้าอาบ้านไม่อยากไปดูเลยเจ้านายไม่อยากอุยอาเจ้าลูกเขยที่ว่าอยากลุ่มจีบ้าเว่จุยอาวันตาบ้าเลยเปล่าจันนรัวยังว่าลาเกจาระบ้า แล้วหนูก็จะไปหลังกูที่ยังตัวจ้ามาบ้าจ้าจ้าตาหน้าพิวเพื่อนยาบ้าเจ้าตีตัวอะไรบ้าเจ้าทุนนี่เรียกว่าเนี่ยเนเน่วิโรติดติดจ้าจ้าเราไม่ตีบ้าวแต่ว่าเราที่นี่มาชินิจ้าเร่ซ่องกวีเลยจ้าจ้าตีจ้าเอลูยูซาบีที่นี่เดี๋ยวตาจะไว้มาซ่องกวีเลยยูซาเร่ไม่มาเรียวแพ้ไปร้อนในสเตย์แต่เราไม่ยาเล่เชลล์แล้วเราเพลย์เราตีกงจ้าเอลูจ้ามีกับเว่ชัวรู้จีอุยาจ้าว่าเอริสการิโกแต่ชาตุเร่จ้าตัวมาสูเร่เอ
แต่เราอยู่ซาดโลสองกวีเยลเชสุรายอพยานในมามลาโชคการเราจะลงมาเชื่อมิวแต่ชาเจ้าจะคู่กูจะไม่ตีอาพยานมาบ้าบาลูเลสโอเย่สองกวีปีนี้จะได้ตุรียาลูเวโกจะไม่ในซาลิมิชิจาวเลยทับเพี้ยเดียเดตารีมาอเมริกาชิราปอนอ๋อชิจันเลชิมาปอนมาเย่ทวิเมะไปดูเปรวาสวรรค์อาจจะไปที่ไหนมามเลยเอริกาจะนกันแล้วก็ตรีไปไหนดอมามังโจซาเลสต์มามีโรเบนิตต์ตัวนี้เลยแต่ถ้าเสียรัว แต่ดอสก้าเงือบปากิสานในตัวจามาเลยจันโอรัวพยายามเลี้ยงพูดเนี่ยดีแต่ดอร์รับผู้ตัวแทนเลยชาพูดเนี่ยขี้ทรมาร์บ้าอากูอาบ้าพี่เลยตัดหน้าพี่พูดเลยตีตัวให้ตัดเลยจ้าบารีแต่จังเสียงเหมือนจะลุ่นเล่นเวลาละตัวอีโนตรีบีอันเนี่ยตัวจ้าบีโรดินิอาริยาโดนหลงจานาเวอันนี้ยังยังนิยามอยู่เลยอากูโลตรีบีอันเจสุจามาร์บ้าแต่เช่มันนั่นเพียงขี้ทรมาร์บ้าแต่ถ้าไม่ได้เพียงขี้ทรมาร์บ้าแต่ดอสก้ายาวใจที่แล้วจะปีนายเมตุเด
ไปบ้างไหมนิมังเลยช่างก็มาอยู่หลายอาซาตาวเนี่ยแต่ชาต้องสั่งเปลี่ยนสีเดชโกอุยาจาวและสั่งเปลี่ยนไปเลยเอริเทมาสีแดงเนี่ยสีแดงตาสีบุกเปลี่ยนขามาหน้าสว่างเจสุดเจนี่เลยนอกจากนี้มันไปมาหรออุยาจาวและเปียไปไม่ตัวในยาดูโกขอไปเลยแต่รู้ไหมมาช่องข้างเนี่ยสวยละอาตาต้องเสวยเจนแค่หน้าสวยเดียร์ในยาสโลต้องเลือกเนี่ยอาตาไม่จ่ายเลยเราจะทำอะไรเพื่อจ่าย ตัวอย่างเนี่ยมันเอาไปเน่งกวยใจมาซาดิงาคือทัวร์จ้าลีโรเลยตัวอย่างมากระโดดช้างพยาบาลมาชีเรียร์ตะเชือกเพื่อแต่งตัวจ้าเราไปเช่นตัวอย่างจนตัวอย่างชวนตัวอย่างมาอาซาชีเรียร์ก็จะเพื่อตัวพี่ค่ะช้างพยาบาลก็ยาวตัวเลยช้างพยาบาลก็ยาวตัวชวนจีเรียร์ไม่ตัวอย่างเราไปเนี่ยไม่ยูนี่เดี๋ยวมาทำยังติดตัวจีเรียร์ก็ยาวตัวจ้าเลยจนเปลี่ยนกระดูกเอ็นจีเอ็นเป็นกันยังสาเหตุเป็นจีเรียร์มา เป็นเจ้าอาการเจ้าที่ฉันเนี่ยในยามมาทุ่งเอาชีนี่เลยเช่นอะไรยาตัวเล่าจะเก็บไปเช็ดด้วยสาวยาตัวยังในวิทยาในจอมยันในเดียร์ลูกจอยมาในมะกรูดเดียวแต่เพียงยันเล่าใจยาจอยเนี่ยเจ้ายังไรเอรินยาวยาวจอยลูนี่เด็กนี่ยาวรีก็มาทุ่งเอาไปจันยาวยาวจอยจันยามาขนาดนับไปปาลาเรียซาตาวเนี่ยต้องเห็นรีก็ซาตาวเนี่ยนิมังอ่ะไม่รีดีเมนูนี้เอาเนี่ยไม่รีบดูหรอกช่องข้างเนี่ยสวยล้ำลูกเข้ามาเลยเสีย จะเถอะตอนนั้นพี่ก็พูดเลยสาวล่าสาวเดียวตีละที่มาเลยเปล่าวิ่งเลยที่นี่อันนี้นายว่าเราตัวยาวในมาเลยงั้นเอรินยาวตัวจะโน้ตไปปีไหนมั้งล่ะมาตัวมาในเสียเองอันนี้ยาลาบาร์เลยเปล่าอันนี้ยาลาเลยเอรินยาก็มันน่าต่างกันลูกคนนี้ยาอันนี้ยาลูกประตูมาตัวเหมือนจ้าว
ลูกเวตัวตัวด้วยสามเวตัวตัวตีจ้าหนามยาเลยเนี่ยนะพี่รียาป้ามาไม่ตีเวลาลูกตีจ้าหนาไปลูกเจ้าตีอะไรไม่รู้ตีตลาดจะน่ารู้มาตีเปล่าเอ็นยามยามตีลูกจะเข้ามาเลยมาตัวเปล่างารู้ฮะไปหูตัวลูกจะรู้ลาจ้าหนาสิโรจะเข้าตัวตัวจีจันเลยไม่รู้มาไล่เว้ยมุสเวนเลยจะนี่อันนี้เป็นสาวในจ้าบ่เสียรู้ตัวไม่สวยเนาะจะน่าเอาเลยไล่ปุ๊บไปเว้ยมาเลยจะลูกพี่รียาด้วยเอ็นยามาขนาดนั้นไปเชื่อเขาเขยิสจ้าบยานเลย เอรินียาตัวใหม่จอนาลาไปรอแต่เป็นจีวิกาเป็นเจนชันในจ้าเราลูกตัวแล้วนางมาชี้ด้วยลูกเดียวตัวแต่งตัวแล้วพ่อไปรอตัวจ้าเลยนี่มองงานรอโจเล่ตัวนี้ก็มาจากคณะตัวนั้นเลยดูเฉยด้วยโจเย่เจนิวจีบีที่ส่งตัวคู่กับทริปยูมีตัวเลยถ้าจะเชื่อสมตัวที่เป็นเนี่ยยังไงดีตัวย่อเอาลงมาบ้านแล้วยังไงดีแบบเช่นลูกเล่มมองนี่มองยี่แบบทุจริตลูกเล่ที่โจเย่เจนิวจีอาร์นั่นเนี่ยทุจริตเฉลูไปลูกจ้าเลย แต่เราหน้าเจ๊ดอเรม่าตายเจ๊ดอเรสันเนี่ยดอเรสันเนี่ยจะกล่าวว่ามันจะยังรักทุกสันเนี่ยลูกมันเทมิวลาเอริกาจะมาอาลงอ่ะเช่นนี้ก็ตระหนี่ยูเมจารีตอนนั้นจีเรดเรม่าเซนจ้าจะเตวีสาเหตุดอกางจีเรียสาบีเนี่ยเนี่ยจะดูไปว่าดอเรสันเนี่ยชื่นใจเลยลูกตัวมันเนี่ยดอเรสันเนี่ยดูงูเวมิสเองเอริดอเรสันเนี่ยอันนี้เนี่ยมันดูจ้าละลูกแต่จ้าเองชอบเดินตัวลิชีเดอกางจีเรียมาดูยังสิกามูแต่เป็นมามาจะสันเนี่ย เงี้ยเนี่ยเงี้ยมิวส่งรอจะกล่าวมาหูจะกล่าวจะมิวมาหูจะมิวจุยาลิชีเลยอะคุณเอามาจุยาวมาจุยาดีมาจะกล่าวตัวเลี้ยงเป็นมาจุยาเจมเฉยเงี้ยเอาแต่เงี้ยเอาแต่นางมาจ้าไปมาทุ่งซามุลาอืมนั่นนี่เราทุ่งจันเลยไปจังเลยอันนี้ชินิลูลาอะคุณรอรอเซนอันนี้ไม่ชินออกมาที่นี่จะว่ายฮะแต่ชีดอริสันนี่ด้วยอันนี้ชินี่อยากจะคุยพิพูมยาเลยลูเวทัดอริสันนี่อันนี้สักวันนี้ยิ่งวิวปูพี่ก็ตีนายจ้าเลย จะเพี้ยนเชื่อสัตว์ตัวลูกพี่ป้ามาละจางงูเนี่ยอยากปวดเจ้าลูดีแต่ละไม่รู้สิอ่ะชินาลีมาเบย์แต่จะเอาลงใจมีเบย์เชื่อสัตว์ตัวยันเปลี่ยนใจนี่มาเนี่ยเจ้าสรุปธรรมะตอนนั้นเดินสีปานาเรียบเย่ช่องข้างเนี่ยสวีลาลูแลมยานี่เอาสีมาเลยจ้าเดินสีแล้วจะเช่าเนี่ยดูเลี้ยงยาบุรีปานาจากเลยรอเลยแต่ในไทยเชื่อกูสัตว์ตัวใจอ่ะนอกจากจะนายแข่งตัวมีเอกะจางงูทุกข์บอกยาวตัวเลยแต่จะนอรุดีตาแกนุยาลุมลาเวนใจ จะนรู้เดต้าแกนุยาลุมลาเวนใจมันน่าต่างกงลูกคนนี้อ่ะจางงูบอกเนี่ยอันนี้จะไว้มาสาวละสาวสาวจะชวนเนี่ยเพียวเพียนี่เดียวดูยาเลยนี่มองอาเชนี่ก็โอเคแค่เจนี่จึงงงเวนใจเลยเอริกาจะมาแล้วยานี่เอาเนี่ยเจ้าสาวรู้บ่าวแล้วการนี่ไรล่ะเจ็บใจจุ่มมาต้องสั่งเบียร์สีจะชวนเนี่ยสาวตาบูจะชวนใช่ใจแต่ชวนเดนี่บอกมาเดนสีบีเจนี่ตาเนี่ยเชียร์เลี้ยมเบียร์เป็นจุยาดีเลยแต่รู้เปล่าตียาเลยเมนูตีจ้าละ จะน่ารู้มันตีเบาเดี๋ยวแต่งจะน่ารู้ที่มาชี้ให้ตุรีอารมณ์ตีด้วยจ้าเลยแต่ดอสข้างงานลุรียังน่ารู้เชียวเพียเซนี่แล้วนี่แบบตุยยังรู้เดี๋ยวแต่งจ้าเลยตลอดเช่นนั้นเลยมองนี่มาดอสรู้สันนี่แล้วจะจ้างตียามาเข้าผู้สุราเทนชาลาไปเลยดอสรู้สันนี่เนี่ยได้ใครใจเนี่ยเพียสิริอยู่ตลอดเช่นนี้มิวเนี่ยยืนดูยามาเข้าผู้เพียวเพียเพียนี่มาตีจ้าเลยอะไรมามาเว้ยทุกเรื่องดอสรู้สันนี่แบบเพียเพียลุยเนี่ยแบบเพียเพียได้ใครเลยจะรู้
แต่ดอสักครั้งลูเรียงลาโรตีเรตุเรียกูบมาอันยูเม่กวยจีรีเจ้าเสียงเก่าเนี่ยผู้เป็นจีรีจะก็ลงทันเนี่ยลูกไปเองละเข้าใจทีแรกน่าเรียนใจสวยเนาะเพียงแต่เนี่ยเสียงมีเปลี่ยนเตจ้าไปเพี้ยมาบ่แต่ลูส่วนใหญ่เดียวกันเสียงละเขาตีเอาไปเพี้ยมาบ่เสียงเปลี่ยนตลอดต้องยืนมาเสียงแค่ตามมาห้องไหนมูเสียงมาเสียงแค่ไหนยังต้องเตะตัวเตะไปจะเนี่ยตัวจะเงี้ยมาไปอาซาซ่าเนี่ยมาเขยิ่งเลยเดี๋ยวไปอะคือว่ากันอาซาต้องเตะเ
ตัวเองเป็นคนที่ไม่ชอบตัวอย่างเลยลีเดียไปเลยเสียใจตัวอย่างแบบพี่มันเองชอบตัวอย่างเลยลีเดียไปเลยเสียใจตัวอย่างแบบพี่มาบอกแม่บอกเสียงเย่ดีใจส่วนตัวเราอารมณ์ลีเดียมาไปเลยเสียใจมีมือจังตีใจเลยสุดาตีใจเลยถ้าเลยน้ามาเชียร์ลุยลาจีเมื่อส่วนพี่ตีนันน้ามาไปเจ้าเลี้ยงสุดาเอรินี่อาจจะไว้ก่อนเลยเจ้าตัวเลยทุลุจ้าจ้ามาตัวอย่างเลยด้วยเอรินี่มาทุกข์กับเจ้าเลยด้วย เมื่อหน้าต่างงูเชียร์เนียกันเนี่ยเพียงเล็กทุกข์ลาจ้าไปแต่ตอนสักแค่เชียร์ก็อุดีตัวใจและจะเช่ามารอทุลุจ้าจ้าพามาไปจุยาบีจะคือไปทุจ้าลายเมื่อหน้าต่างงูเชียร์เนียเนี่ยอาจจะเนื้อวิญญาณยาวดรามาแต่เป็นประวัติเงาตาหนูจ้าเลยแต่ตอนสักแค่ย่างลูกเป็นเล่าจ้าจ้าตัวยาวมาเลยแล้วมันเลวสวยเนาะจะเนื้อขี้เล่าสวยยาวไหนมาเลยไอ้ลูกพี่ตัวเลยแต่ยังไม่ยานีวิพีเดชยาจีตัวเรศารูปานเลยด้วยเพียบีแม่แม่ตัวจ้าเลย
อเมริกาตมารีลาจอดตมารีลามาติวคุยเอาแต่ในใจเลยไอ้เนี่ยประกาศเช่าตัวจ้าบ่จะรู้เพียงสูตรได้ไหมอ่ะคุยเอาแต่ในใจเนี่ยประกูอุดีตัวจ้าเลยนอร์เลยแต่ตอนเราตมารียายสแกนใจเดรีพี่ไหมคุยเรื่องอุณิบงเท่าโตเดรีมาจะคุยกับพี่นี่บงยายเดี๋ยวเสียใจตัวเรื่องสากับยองไล่ดังแต่จ้าเดรีชี้เนี่ยกูจะพี่ไปเช่าตัวไล่เดี๋ยวเราเวลาเรียนเนาะปัทมารอคุยเรื่องการซื้อสูว่าทุ่งหางดีเลย แนวตัวอาจารย์ตีตัวจ้าระเจ้าดวงเวียนจีรอนันต์ตัวยามกาวลาบีเจ้าบ่มาหรอกลูกจะชดใช้ส่งนี่เดียวชาวจ้าที่ยังไม่มาที่ยังเนี่ยกลีที่ยังอาลองเจ้าบ่มาไปชี้จ้าระเจ้ากูลองอันยูไม่ก็ดีปอนิยมกาเวนีมีหลังบูจีริเกตุจีมาเนี่ยผู้เป็นจีริท่านนี่เดียวชอบเยสเนี่ยพี่นี่เดียวปลุกพี่ไปรอตียังเลยตาตาหน้าพี่จะพูดหลังตียังตลอดสิ่งไม่พี่รอตีจ้าให้ผมเอง ไอ้หนูพี่นี่จะมาที่ส่งนี่เองมางอกเนื้อท่าไทยลาเร่แนวต่อมาไปเงี้ยเปลี่ยนเลยจ้าตัวละผู้ใบเจ้ามาเลยลูกเนี้ยดูดิอะคุณรู้ว่าตีนี่จ้าบีเปลือยลูกจ้าเลยจีอาร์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 ร
ในมานูอาร์โรแล้วมาดูเกี่ยนไอ้ด้วยจงเหนียวเปลี่ยนเปลี่ยนในจ้าวีจะน่ารู้ดูเกี่ยนไอ้ลังนุยาเสียตะคุกุจ้าวตีเดสุราตีจ้าวีทำไมไม่เนี่ยมาดูเบตีบงเจนดูราร์สันเจนิดลูเบนอ๋อมานีมังอ่ะเปลือกเสียเพียงไม่รู้ยูซาตเลยจะลองเนี่ยเจ้าเรมาร์โรรู้ตีเซนันเนี่ยเสียการอันยาจิชิมาบ้าเบ้แต่ทว่ายูชานายเม่แต่ทว่าเราไม่ยูชานายมูยูชานายเนี่ยสุรานักการุอาศัยเพียงเนี่ยมวยมิวรีเบ้ไม่ยูชานายน่ารู้ตีเป็นรีบอ
ตอนนั้นพี่พ่อเนี่ยเราต้องมาเรียนที่อะไรอาศัยเป็นชีวิตเนี่ยยังไม่รู้บ้านป่วยเนี่ยเช่นเนี่ยจงรู้ที่อะไรอยู่พี่ไหนมุล่ะทอนนั้นจีวีเรามาหมอสูรีอาศัยอยู่ที่อะไรอาศัยเป็นชีวิตเป็นอาวุธมีอะไรมุ่งมีเลยพี่ตีนั่นเองอาศัยเป็นป่วยเนี่ยเช่นมาเลี้ยงยาวพี่ว่าเอรีน่าอุชุมีเลยตีสีนั่นแล้วเราก็อาศัยเป็นเองกับพี่ตอนนั้นพี่พ่อเนี่ยเราต้องมาเรียนที่อะไร อาศัยเป็นชีวิตในยามนี้ลูกแปมป์เนี่ยจึงเนี่ยจงรู้ที่อะไรอย่างพี่นายมุลาเสียพี่รักเลยพี่นายมาเลยแต่เป็นไม่อาศัยเป็นอ่ะคนยานี่ที่เนี่ยเป็นยาชีลามเลยแต่เราไม่ได้คุยจงรู้เลยมันเส้นจากอ่างพี่ตัวลีโร่เลยเอรินียากะซาตาวินเน่สกับพี่นายจ่ายอ่ะเจ้าเนี่ยนั่นล่ะบีมหามยานโตเย่สามยาดีอ่ะแต่แม่ชอบปูบีอีเดียวเทนจ่าบีโร่เลยแล้วตอนนี้มันอะไรใช่ไหม เอรินียามาเคยสัจจะยาส่งแขนเปลี่ยนใจมันนั่งเซนายลายอดอแต่ตอนสักครั้งก็ยอมตัวเองสักครั้งจะคุณลองได้เสกยิ่งแต่นี่ละเอรินียามาปูใจนั่นแล้วเนี่ยแต่ถ้าเราต้องมาเรียนเนี่ยสาวจะชูตรีอะไรที่สักครั้งมาลูเรียนไม่ชีดเอาละเชื่อตัวเองเลยชีดเลยแต่เราไม่รู้ตีกงจ้าวีแต่ชูเล่มนี้วันเราทบีตัวจ้าเราไม่ชีดเอาบาริพเชนี่อะไรสาวมาเรียนอยู่จ้าเราตีจ้าวีที่สักครั้งมาเอาชูตรีตัวไม่ชีดละ แต่เราเนี่ยสักครั้งมาเท่าไหร่ตัวบุเรตคุณลองอภิจักกูเล่นยูทูบยาบีเอรินียามาเปลี่ยนตัวตัวเองนี่มาโนะจะเนี่ยตัวอยู่เอามาในสิเกปิโอจะสอนเนี่ยตัวอภิจักกูตัวตัวเราได้เส้นนี้เลยเชยช่วยสุนีตะกับพลายเดตังอ่ะเท่าเจริญตัวเองจะมาเราเคลียร์บอมาลูดิอัลชินีเลยสังกูเกาหลีชงไทยด้วยเอ็นดีตลาดมันดีอ่ะบีนี่มาโนะเคลียร์น้ำมาเยอะแต่พิลายเดย์เอริกามาสาวพลายเดด้วย อูกาปอลาบีเนี่ยน่าจะคุ้นแล้วอันนี้ไม่ก็จริงส่วนนี้ก็ชอบเปลี่ยนเสียงเช่นนี้บีขมิ้นรู้ประตูเลยจะน่ารู้ว่าขี้ตัวเอเดอร์บ้าขมิ้นรู้ประตูเลยเจ้าก็ดีมาหามยันเต็มทั้งเลยสักครั้งจะวันแกเต็มทั้งวันเดียวริกาบ้าขมิ้นรู้ประตูอันนี้มีอยู่ในจงรียาเลยจะรู้พี่ว่าไม่สวยสมารีพิวซาขยันรับมาเบียดีสักครั้งมาเลยยกขาพี่ไปตีจ้ามันนี่รู้แต่ชูเล่มันนี่วันเราทบีกงจ้าบี เจ้าเลยยกขาสวยไปมาจ้างเงินตีอารมณ์มาบ้าขมิ้นรู้ดีเช่นนี้เช่นนี้ละแต่สัญญาเรื่องจะมาเจ้าละแต่เรื่องไม่ปูละทีนี้ก็แล้วเป็นสัตว์เอกเจแต่เรื่องปูไปไม่ตัวเลยไม่เชื่อเบาเจ้าเลยจะรู้ในเบตีไม่เชื่อสั่งนี้ละขมิ้นรู้เจ้าก็เรียกดาวเนี่ยไปอยู่สุราอามาเมล่าไปรู้ตีเลยตีลาบอบยาลงเกเรตตรงนี้ละเราก็ตอนนั้นพี่จะไปลงตีเกจาระอะไรสั่งมาเรื่อยเลยเฉพาะ ไอ้หนูพี่ดอทีเนี่ยเราไม่มาช่วยสั่งมาเรื่อยก็ไม่มาเรื่อยพังก็ลาบีเสียใจเลยไอ้หนูเสียสิรอไปรู้ทุกเลย
แต่ชาวเลวเหมือนกันจ้าเลยแต่ชาวเลไม่เหมือนกันมุสโซเดียนจ้าเราน่าจะล่าสุดได้ไปเรียกเครียดพงศ์นี่มาตีตัวเลยเครียดพงศ์นี่เนี่ยปลาเลยมาจูสาวแบบยาวตัวร้าเลยเบลยาวตัวร้าเลยประตูยาวตัวร้าเลยสมารีเบลยูตามมาบ่เบียประตูยูตามตีเราไม่ตีอยู่เอริสาวกูไม่สามารีเนี่ยสมารีจังเลยจ้าเลยเอริสาวไม่ช่วยนางมาสักการ์ดคู่หลงเลยตุลุ่นเลยชะจังตีเจี๊ยบสีจ้าเราไปเลยจ้าเช่ขมยาเราเพิ่งขอทานเลยสมารีอ๋อชีดีละ หัวมาชีเอชเข้าแค่ไหนมาที่ยังเราจะจ้างเราไปดีเอ้ยลูกพี่เอี่ยนเจริญยาในยาวตาอะไรตีสอนเอ้ยอ่ะพอจะมาเปลี่ยนเส้นกันใจตู้เชนี่เป็นลูกชิดเลยเสียอาศัยตัวยาจะกู้ลูกพี่เอี่ยนไปมาจ้างเงินตีมาไปเลยเอาอย่างดอกเรียกการชำระที่ยังเรื่องจ้างยาเรื่องกูอ่ะลูกพี่เอี่ยนพี่เอี่ยนเลยเด็กค่ะสักครั้งสักหน่อยเสียงจะตุริสักครั้งจ้าพี่พอตัวจีลาพี่เอี่ยนเป็นตัวอะไรได้มาจูสาวสระอเมริกาชิลาบอก เขาลามันนี่มาชีเกียสยัยเรื่องอะไรตัวเปลี่ยนอะไรเด้ตาตาหน้าพี่พ่อเรื่องเด็กน้อที่เนี่ยจะไว้มาชีเนจ่าเร่สังเกตุเลยเท่านี้ไม่มาอารมณ์อูที่มาขอบีจูสาวเนี่ยแสดงลูกพี่เร่ไอ้หนอป้าชุดเลยแต่ส่วนเรื่องวันกันเนี่ยแต่ชุดเจ้าเรื่องวันกันจ้าอูแต่ลูกเนี่ยหนอเป็นวันกันมาไม่เลยเปลี่ยนยาเตรียมตัวเย็บเปลี่ยนยาวกางตีพี่สีมากางตีพี่สีอัตตาชาปูเปียวจะมูท่าจ่าเร่ไอ้ลูกสิยงเนี่ยเป็นทำมาเปียวมาหมอบูว
ดีแล้วเป็นเราจำเลยสิไอ้เจ้าตัวโลเจเน่หม้อโจ๊กสาวแต่เนี่ยไปสุดแล้วที่เนี่ยมาที่เนี่ยเราเนี่ยไปส่งสารเจ้าจ่ายปูเปลือกมะกามุลาก้าวมาเลยสิไอ้ทำมาเลยปูเปลือกพี่สาวตีอาเมลุเทเน่ไอ้ลูกพี่สาวจ่ายเลยไม่มีรถตัวลูเรนี่ยาวไปเช็ดเดือดมากรอยามาแลนด์ยาคอนาร์เร่ช่องคานเน่ช่วยลารุกูอาคาเจงเว่ไปบีเปลี่ยนรถเจ้าขามาเปลี่ยนเจ้าจ่ารอไปมาเปลี่ยนเอาเบาสิไอ้ลูกเนี่ยไปขี่ส่งเนี่ยที่ไ
ทีนามาโรลูมินีเดปูเดจะลงมาวิ่งหนีอายุปีสักแค่ช้าจากลีโรเร่เนี่ยในวันที่ยาวเดคามาโรนิมาวที่ยาวเทมันนี่มวยมาเชียแต่ลงในการยันทายนี่ยาวช่างลายเดลงเองทางตันยามาทันนี่เดอเมียวตมีเดียกูจุยารีเดกูลงเวสันรีสอบเย็นนี่ปีในสัตว์เช่นแค่ท่าแห่งสีเร่นิมาวะทีมาเจ้าบ่าวิเช่จะมาอุทับยามันในสัตว์จับวันนี้โรจะมาส่งว่ามาหกบ่าว งานไม่เอามาในสบายเพราะที่มาเช่นในสัตว์ที่อยู่บริเวณสาลายบ่าวชัวร์งานไม่เอาพามามาในสบายเช่นในสัตว์ที่อยู่บริเวณสาลายบ่าวแม่น่ะไม่ไปดูเลยมาหูยาแม่ส่งมาเดียวละมาหูเปล่าก็ยังแต่รู้ว่าตัดแผ่นบริเวณมาที่อันในสันนิจาราบ่าวแต่รู้ในสัตว์จะพามามาจับไปเอพิมพ์เชียดูเรื่องมีอะไรตัวจะไปจะมาพามามาจับผู้ไม่อยากไปว่ามันยังเลยไม่มีอย่างเปล่าอยู่อาบ่าว ฉันไม่อยากรู้อะไรมาละเป็นยามาชิดเลยเดี๋ยวสอดดูวิวาเร่มากดูยาเป็นเรื่องนี้เลยคุณงานไม่เอาเลือกไปเลยไหมไม่ว่ายาวเดทเดียวเทียบยังว่ามาละเฮ้ไม่เปลี่ยนว่ามูแล้วเลยไม่ติวเอริกาหนีมาง่ะอาจารย์จะเอาเส้นสายในปีรอมาเอาเข้าแค่เด็กเอาพยานไปเลยเดี๋ยวอาพยานเอาตัวเราเนี่ยทำมาลาทีเป็นเนี่ยหนีมาหมดจริงนี่ละลาวะอาพยานทำลาเก็บว่างานไม่เอาในเส้นไม่ถูกมาเข้าเปล่าแม่พามาจำนี่เนาะ มารู้ว่าไม่เอาดูข้าไปไม่ดูในสมัยตุลีมาเข้าปูอพยพมิชิเวมาที่อันในสักแค่ทารีอันยูตมีเดียวจุลูโคลาราตุลูเวอพยพมิชิเวสมารู้สูสีเขียบอยู่อัตเขียบอันยูตมีรีแต่เราก็มีอะไรลูกเปลี่ยนนิมังะตัวเจ้าคนนี้เดียวผู้เจ้าขอตาบีจะเนี่ยพูดทารีก็จะจับเปลี่ยนอะไรดังไอ้น้ามารอมาหูยาสุรีอันยูตมีกูเชนเอกูเลตันเซซีเบียนะเสียใจตุเรสากาปานาเรซีริกูเชบีเดย ยังวันก็ยังต้องมีเรื่องเนี้ยช่วยล้านเนี่ยช่องคารุซีเซนเชฟเยอร์ไปเนี่ยซาตาวดิวซาตาวจ้าดีมามีอาสวากรีมยังจ้าเลยซาตาวเนี่ยเนี่ยนิมานัวตัวตีลูเรชัดเดียวมีเงี้ยจ้าเลยเมนูนี้เนี่ยเนี่ยยับยั้งยานเนี่ยตัดหน้าผิวเผยตีตัวเนี่ยมันน่าต่างหูเชียนเนี่ยเดาไว้ตลาดมาเวลาว่าเช่ทับเช่ตัวตีเรตเรียงรถจ้ามีมาบ่ฮะฮะเกจ้ามาเลยทับเช่ตัวผ้าจังตีเรสวามยังเมนูตีละจะมาเราเต็มที่บ่าว จะมาพ่อเราที่จ้าหนูตีบ่ายแม่พ่อไปดูเลยอะคือไปมาเลยจะมาพ่อหน้าเมียเจ้ากันนี่ลูกคนเลยอะคือเราตัวเราขอตัวไปกินยาไม่ดูยาเราบ่าวตีล่าฉันล่าเลยไม่ดูยาเราเสียมาก้าวพี่มันไปบ้านเลยเนาะถ้าเกิดเราตัวเต้ฉันเนี่ยที่สุดตอนนี้เราเปลี่ยนดูยามาบ่าแต่ถ้าแม่พ่อเสียตีล่าเลยเปลี่ยนเปลี่ยนบ่าวอะพ่อเสียเนี่ยจะมาตีจันทร์เราตีบ่ายเลย
จะมาเปลี่ยนไปถึงมาอยู่ที่จะมาบ้าหลงมาเปลี่ยนท่ากันละแต่แกก็ตัวตียาแต่ช้าจะมาเข้าเบาอ่ะใส่เต็มเปลี่ยนเตะจ้าละสับเปลี่ยนเปล่าเปลือกใส่เต็มเปลี่ยนเตะอะไรใส่เปลี่ยนใส่จ้ามาใส่เปลี่ยนเอรีเนียจะเอามาหาเนี่ยน้ำไม่สาช่วยละละเอ้ยลูกสุกาตัวมาที่เดียร์จะหาจะโชว์เปลี่ยนไปเลยมาหาเนี่ยตัวมาตัวจีดละตัวจะน่าจะที่กันตัวจีเล็บเชื่อไปเลย ไอ้ดอจีมาเป็นทรามินเดมินเน่มหาเมียนปูบูจีเน่มหาเมียนนั้นไม่สารู้เชื่อใจเป็นทรามินเดมินเน่ก็มหาเมียนจอริโก้พงเจียฮันต์ตั้งอารีลายอยู่ในไทยทะเลตรงเย่มันเอตเป้มันน่าต่างกันลูกคนนี้เอาแต่ก็น่าพิจารณาสักครั้งชาวบุญยาวหล่อเพราะอาติลูกตัวเปลี่ยนทะเลเบิกบาดีเลยแต่สามมูลาบีนี่มาใส่แป้งปูนออกมาติลูกที่นี่อันนี้ช่วยบุตรตัวเปลี่ยนเราตัวอับตัวมามีองค์เจ้าเลยใส่เปียะแต่สามมูลาบีนี่มาปูน่าละ มาเข้าเป้าต้องลาจะเจงลาพี่นี่ได้ป่วยมาเลยทับเพี้ยไอ้เป็นเอ็งเนี่ยมามูลากรียาชิลเนี่ยบอกมาเข้าเป้าตัวยาวตัวมาตัวโซนนั้นไม่สาช่วยลากระดาเจ้าเสียมาละไอ้เป็นไอ้เจ้าเนาะแป้งป่วยลูกเอริเอ็นเอาชูมียาเน่ฉันจะเซ็นจะตีจ้าราไปเลยไอ้เอาตีปีรอมาเซ็นนั้นเนี่ยตัวเธอรีบไปเกเรจะมาพ่อเศร้ามาสูบปีรอมาพันตัวมากาวแต่ทับเพี้ยไม่ใช่เลยไม่มาเรียวว่าเพิ่งเข้าไปไม่สั่นลุตีจ้าเลยทับเพี้ย ที่สักแค่มาเชียร์ลุยเลยโดยส่วนนั้นไม่ใส่ใจตีกี้อาเวลาแต่ว่าส่งมาลูกเทนฮาเกเรตุรุสเซซิเรคมาสาวที่เดาที่อากาธามันเนนยูบิโรเซซิลาวตุยาร์เอริสาวที่เรามากาธามันเนนีปารีที่เดาว่ากาธามันเนนยูสโรมิอาเอลูยูลูตีจาราเบลูเทเน่ทับเพี้ยเอริสาวที่อาเบลยาวตาบิเลสรามินติดละจะมาอัจฉริยะในมานิยามติบ่าวเอริสาวก็การยุ่งในเรื่องครีมพงยูโรตีตัวเอลูเทนจาร์เอ คุณลบยับยับไปอ่ะเจสุจะมาเรื่อยๆจะลบย้อนในใจอ่ะอาจจะเองอาจจะพิบีเนี่ยเนี่ยแบบงูยาวลาบีไอ้เช่นยาวเจ้าค่ะเอรินี่อาจจะไหวมาลูตีเปียกยาเรตัวมันจะมันลบไปไม่ทราบเพราะว่าเปล่าแล้วก็เพราะว่ายังในใจเรื่อยๆชีบีอ่ะมันนิมวยมาลายยาวชาวนาจารีเลยเสียใจตัวเรศานะอุบังกาวนัวร์กาตามันนันวีบริโตริโอยุพัตเรศเจมาพิบีเนี่ยมีตาปูอเมียจังเวเปจันยูตาพิลบไปจารีเอรินใช่มาเวมันนิมวยตอริยานี่ เกี่ยวกับยูบาลูอันนี้ไม่มาแต่นิวน้ำมันฉันตาเสียจ้าเลยมาหูยาโรเอริแต่งใจค่ะมีอาสวะจังเลยเนี่ยสิเดย์เนี่ยไปจะยาวเจ้าแต่จอกเวนดาวริการีเร่โพเดชิอาบกานีสู้ๆว่าอดแต่ในทรัพย์ปนารีโพเดบอกยาวเชบีริการีเร่ขังอุจิเดค่ะและเทมาตั้งแต่ละการทะเลเนี่ยตั้งแต่ยานเนี่ยเตะเส้นในวิบเสดย์ริการังอุเซมกังสวะจุยังลีโรเร่บ้ามาไม่ได้ไหนโนมาจี เสียใจตัวเรศานี่นิมานุอุสานี่พูดฮะมักรออยู่นี่ริการุยเอ็ดเดอร์สักแห่งงูเวจ้าเจ้าเจ้ามาหมอจูสาวกูจุยเนี่ยรู้เรื่องเจ้าหน้าเพียบเลยอะคือรอริการุยเอ็ดเดอร์สักแห่งเล็บเจ้าเขบีเอริสักแห่งมาเลยริการบ่าวเวตีตูตีทับยี่ตูตีเพียดเดอร์ลูกอ่ะมันชีรอบีหมอจูสาวกูอยู่สานาเล็กเรียนพงยิ่งเล็มชีรอบีหมอจูสาวมาอะคือรอเปล่าเช่นมาเปล่าในบีที่สาวก็ไม่สานาเรื่องจังยงจ้ารอ ไม่สั่งเลยเที่ยวยาวเชียวมาหูยเนาะตัวพี่สิบไปไล่ลูกยาวเพียตัวมีทำไมจู่สาวมีอะไรจะน่ารู้ยังมูลาสีเซนไทยได้แล้วเนาะกระตบาลายกูเบกที่สัจจะบอกสิ่งเย่แต่ลูกพี่สุดได้ไม่บีแต่ตอนสักแค่เมื่อเชียร์เนียสิยานีแล้วเนาะกระตบาลายกูเชียร์เนียสิวอุดีพี่ยังขยี้ทักแค่จังเลยรอเลยขยี้ทอนาเซงะจะน่าบังเวเสียใจตัวเรศานิมาอุบังกังจอซารุงายาวตาพี่ตองเลยแล้วพี่อะไรนั่นเลยช่วยทอนเนตทอนคารุบี เด็กก็ยังเรียนมาหัวยาวว่าเขาเกเรด้วยสู้ๆว่าเสียพี่ตัวบีตอนจะขี่ยานี่เต้นลู่ตอนนี้ด้วยที่เด็กขี่ไม่จนลาบีช่วยแล้วเนี่ยทองคารุลู่ตอนแรกขี่ด้วยจังเสียตัวไปลายด้วยเจ้าหน้าเส้นเปียบีตอนหลังนายจ้าเจมเปียบีเอ้ยลูกขี่สักแค่ใจยาแล้วมาช่วยเจ้าตัวยาวตอนแรกขามารอช่วยตัวเจ้าแทนคนเดียวขี่จะเท่าหน้าใจเอ้ยอย่าเย็นนะแม่มาเนียนจะอยู่เปียบีเลย
แล้วเขาจะชักมาทุจริตสั่งใจเรียนอะไรก็ด้วยใจเลยนักสงวนรอเวบูละเวบาระตอนนั้นเราตอนตอนเราโน้กูป้าสาวอุ้งยาพี่เด็กเวบาระตอนเราแรงกูเสียสิวชาวตัวแกจะไปรอเลยนี่มาโน้ยเอาตัวอะไรใช่ไหมแต่เราเห็นยังในเรื่องตัวเราสิเดแต่ทำเอาไปพอดูเราจะได้พี่ไปเลยเปล่าเนี่ยเปล่าที่นี่เอาอย่างยังเนี่ยเลยอุดรอยเสียอีรัวแล้วมาหัวเวดีเวเนี่ยจะต้องจ่ายกันจ่ายมั้งล่ะ เจ้าการจะช้าป้ามาเกี่ยวกับมันสิหรอที่นี่เอาไปจ้างเราอย่างยาวหลายปอไก่แล้วเราก็จะไปมาที่นี่จะสิ่งที่เราอยากไปสิหรอได้แต่ไปดีใจเนี่ยเราอยากเรียนวันไหนจะจ้างจี้มาไปเลยถ้าเราจะจ้างยานายมาเลยถ้าไม่แม่เราเชื่อเนี่ยจะมาไปเพราะเราเชื่อเลยอุดรเลยเจ้าส่วนนั้นจะไปบ่ยาว่าเนี่ยตัวเองมาสิเนี่ยจะเจ้าส่วนนั้นจะอาจจะทำวันนั้นรู้พยายามสั่งยุติธรรมเลยไม่ใจเจ้าแต่เราเล่าได้ตัวเดียวเลยนิ่มยุ่งยุ่งเนี่ยเราเชื่อไปเล
ဒီနေ့မှာလာပြီးအထက်ဝင်ကြတဲ့ပုဂ္ဂိုလ်တွေဖုန်းကြီးတွေလည်းတလူခရရမျိုးတွေရှိကြတယ်။ကျတော့ကောင်းတဲ့လှုပ်ကြတာပဲဗျာ။တလူလာပြီးနောက်ဆက်ပြီးတော့လည်းပေးတတ်နိုင်မှာမလဲ။တထက်ဆရာကြီးတို့မော်ဂျူဆောင်းနဲ့ပတ်သက်ပြီးဘယ်လိုထူးခြားရတွေ့ခဲ့ကြသလဲ။ဒီခါမှနေမောင်ကလမ်းမှာကြုံတွေ့ခဲ့ရတဲ့အဖြစ်အပျက်တွေကိုပြောပြလိုက်လေတော့လေ။မော်ဂျူဆောင်းကတော့တရင်တာကြားလိုက်
ตัวเรื่องสาวกูรู้เวลาที่มามาชี้เจตจำนวนเลยเฮาด่าบ่ที่สาวชินเนี่ยตัวเราในสาขาเมาด่าจังอยู่บีเราว่าท่าจะรับเชื่อมาบ่ตัวเรื่องลาบีเรามาสุดหรอดิ้งเนี่ยมาไปได้ทางเวียนจามาไม่เข้าละเฮาเด้เจ้าตัวเรียกสาวได้ทางเวียนจามาตัวเรื่องลาอย่างเงี้ยแรงกูรู้ว่าเป้าปนหลังเลยสิเด้ขมยารู้เจ้าตัวการท่ายเนาะผู้ด้วยกุญยามาไปเลยแต่แกรู้ลูกกูแรงกูเรียกไม่เอาใครนำมาแต่นี่นี่เนาะผู้กุญเจ้ามาไป ทำไมอดีตทำมาเว้นกี่มารอตั้งแต่เราสาจามาเฉลยไหมไอ้ลูกพี่เราอย่าตัวมาปานอะไรสาตาวดีมาตั้งแต่เราสาตาวดอกมาเข้าใจไหมทำไมพี่ตั้งแต่เราสาตาวจามาเราเสกุท่าใจดีเทนี่ก็ยังมีเยอะพูดตัวเจียใช่มาปุ๊บวันนี้ขมยารู้สิมาเส้นเต็มมาปานเลยทีนี้ตัวมาสาตาวดีปุ๊บวันนี้ปานยังไงบ้างอดีตนั่นนี่ปุ๊บไก่เชนชิโร่สาบุตาบุตรสาท่าใจยาวเป็นยามาชามาเลยใช่มาปุ๊บวันนี้ ขมยารู้สิมาเส้นเต็มปั๊มไลน์เลยทีนี้ตัวมาสาตาวดีปัวว่าเลยปานยังไงบ้างอดีตนั่นนี่ปุ๊บไก่เชนชิโร่สาบุตาบุตรสาท่าใจยาวเป็นยามาชามาเลยกูยังจะเป็นนามะงับยอร์รอโรเชลีเอรินยามะงับยอร์ที่เมียนายเน่เดี๋ยวพี่มีข้อตัวยาในมันในอุบังกานุไลตัวจับไปสียาจีอารมณ์ไลตัวไปงับยอร์โรเชลียนยังยาวโตต้องกับพี่ยังช่วยมาพี่เจงับยอร์เป็นยามยาอีบาละ เขาเดี๋ยวนี้ตอนนี้ดาวเนี่ยมาดีใจวันนี้ปกติด้วยเช็คการ์ดอยู่แต่ว่าเพื่อนเซนไปทำยาเจ็บสิ่งละมาพี่ดีไม่เส้นสายใจยาวไอ้ลูกพี่เนี่ยเอาตาโชว์ดวงอุศนาจารีดิสักครั้งพี่เอาตัวเอริงกับพี่ดีไม่รู้เดี๋ยวเลยนั่งลงหลับซาลายอยู่เนี่ยอ๋อเป็นพี่พี่เอาตัวไปวันพี่ตัวจารีดีน่ามารอจนสัวมาหุยานี่ท้องข้าสุรารุลียากูคุยเอาเป็นมาสุดเด็ดตัวเรื่องกูบอกตะคุมาสักครั้งชาตาไปเก็บเบียร์น้า เลี้ยวตาไปดีเสียงลูกเอเดอต้องเศร้าในกูอยู่สามปีกูเชื่อกูเปลี่ยนใจยังเปลี่ยนใจจอสวาร์มาหุยานี่ดูดูใจเงียดว่าเศรษฐีมาจีนให้ไปที่พี่นี่ละเดี๋ยวเนี่ยจะเศร้าจริงหรือเดี๋ยวใช่ไหมตลอดเลี้ยวกันเลยไปจะเศร้าเดียวมาชิมเนี่ยไปเอรินี่ยังอยากจะพูดตัวจีอาพี่เลยเจ้าตัวที่ยังใจแทบเปลี่ยวไปดีเสียใจไหมตัวเรื่องละมาแรงกูรับปุ่นเลยสิโดท่านยังพูดกันยังจะมาไปเดี๋ยวท่านเปลี่ยนไม่มีเนื้อเด็กคนนอริโออายุพี่ไปเสียใจ
ถ้ามาไม่เห็นแต่ชาวกรุงนอรินเล่ปฏิเสธลุยายเลยอาจารย์รับเนื้อสัตว์พิยาอายุผิวบิดอตมาดียังบุบบาบีก้ามาบีเจ้าดูตัวเนี้ยสิคุยบิดอปฏิเสธจามีถ้าบิเมอเยจิอารมณ์มายาวเมบางยาบาลีแต่ชาวมุบบาวดินียามาอาจารย์เต็มบิดอปฏิเสธดานีโดยส่วนนั้นไม่สารินเนปราลกาตาริยาลาบิดอนาเชปิจารีเมดาวรอจันจันขันไอโมลูจารีเมนอแต่รู้ลาบิดอนาเชนเล่อาจารย์อามิเนติสตาบิดอลลุจาบา ใช่ท่าบ้าเนื้อสัวพิอาชามาได้ฉันเจ้าท่าบีเนาะแต่เมื่อตีมันเจ็บพี่เอาสลบจ้ามาบ้าเว่ไอ้ลูกพี่เอาสุกาลูกสุขใจอยากเลยรอเลยจริงๆมารอแต่ชาตุรีมีตัวมีบงจงเรียดแต่เลสุราเราก็พี่เอาพี่อาเตะมาจะนกดงตุยาเลยอาจารย์ยูก้าวสัวมันไม่หนีได้ด้วยพี่เอาพี่บ้าเว่
ฉันเอาเนี่ยอยู่ในยามากูบอกเชื่อลูกที่อันเนี่ยเนี่ยมันมีมวยมาเอรินี่ยาวดอปาร์ลาร์เข่งโอเคเจสีพี่เอาไหนอมวยได้ไม่เชื่อยิบูซาลิวเชื่อมาทารีนี่เว้นตัวอันเนี่ยพี่เอาไหนอมวยได้ในกูทอมบีรอพยายามสกุลเองแต่นายแค่จังเลยใช่ไหมพยายามสกุลจึงเกิดสับปีสีตัวเองเอริเทนที่รอมีดีน่าเชื่อมาไม่ตัวยาดีบีเป็นเว้นจะมาอมวยด้วยตลอดเลยไอ้เจ้ากาวเว้นสับอยู่ไหนบีถ้าจังปารีสเนี่ยด้วย พยายามในอเมริกาเมกูชัดชมบีอาจจะแชมป์อยู่เลยเอรินี่ยามาเมียยาตัวเรื่องล่าสุดเลยจ้าตาบรินิตาพิเศษเลยบริการพิเศษนะบริษัทใส่เด็กจะนึกกูพิเศษบริษัทมาตัวกระดองอาจจะเนี่ยประชันเขาเนาะอนุโลมปฏิลองสยามเนี่ยบริษัทนี้เป็นพิเศษเลยบริษัทเชงอายุพิเศษเลยด้วยเป็นเว้นจะมาพิเศษเนี่ยอย่างเรื่องมติรับไปน่ารอดเสียที่มามีเป็นเว้นเชงอ่ะจะส่งที่เอาอย่างนี้ลุ้นทันเลย นอกจากพม่าเจ้ากูสั่งโดนเจนแค่ไหนด้วยเชื่ออย่างใจตัวเราอุตุลองพิจารณาเด็กสกาโกตันยาด้วยเนี่ยเราไม่พูดไม่เนี่ยกูพิจารณาไปบริโกสั่งใส่เด็กนับผู้เนี่ยเชื่อมาเจนยังไงมาที่เก่งใช่ไหนในด้วยแอนดี้เราไม่พูดไปนอกจากบริสเนี่ยยังไงมาเอามาเข็นทารีอักขิงอ่ะอโปรจะพิบิจอดอะไรอักขิงจอดอะไรด้วยอโปรว่าทันยาหรือว่าปาร์ตอะไรก็สอบอย่างเสียเนี่ยตลอดไป เนี่ยลองพูดไม่จริงตัวเลยใส่เทมาอโปอดอมไม่มีเอาการไปลุ้นเช่นนี้เลยแต่สาเหตุอโปยาวดอมาวันนี้อโกเปลี่ยวจำลาสู้ยิ่งเสียเงินดีเลยทวิเมเอริสัยกูเช็ดเช่นเพชรชาบีนาบริโอเวมันมาเส้นนี้ละอโปเปล่ามีเอาอยู่ตอนเล่นมาตีบีลีฮานี่ได้ยังเนี่ยลูกเราแข่งใจเลยอาจารย์จารุอโปวันนี้จะพิบีเปลี่ยนเองจานาบีมูลาไทยเนี่ยเนี่ยยาวดอเปลี่ยนเองจ้าตัวเปลี่ยนเองอาจารย์จะเจนฮาริอาสาวันชีดีเลยด้วยเนี่ยสิมาพูดไม่เอาใส่กูดี
ตัวเองจ้ารออาหมาเข็นหายเอ็กซ์เงูมีสเวลังในปีรอปูเบียนอะไรมีดาวดีอาเอาขี้ยาในเส้นมีมีกูขนาดกูกู้สเวลังในสเกตุขันซาอะไรปีปะกันลงในที่เอร์ว่าซาซิเดคามาจะพีพีในเปียงอีตัวเองเอล่าในมาเฮียเชฟเฟสโซนี่เรียกเว็บออกมาทันยาตัวเองเจนด้านหลังอีนี่ละน่าสมัครจะนึกว่าอดีตแทนเจนฮาร์ดได้ปะทันอนุโลมปฏิโลมปฏิกูแบบเปียงใส่ในเก็บ ไอ้หนูปีเดียกะพิวพิวเกเรกูตัวกันอยู่อเมียจังเวลาเดย์ไอริกะอเมียยี่ปุ่นยี่เนียนี่เชิดแต่ในปอลาร์เดย์จะรอมียาเลยไม่มาเรียยี่เดย์แต่ทุกยี่เดย์นี่มาสู้สู้ว่าชิลาร์เดย์พี่ยังไหนมียาเลยไม่ชิโอเรดว่าเป็นเวนเจมาเมาเนบีน่าจะพี่ยังไหนเลยไม่ชิโอเบย์เชิดแต่งาอาจจะมียาเรดว่ายูเนสเซอร์สิคันเอาชิลีเมลุทียาร์เดย์ตรงลาบีน่าเชิดเอาเกี่ยวใส่เนาะงายยี่เดย์แต่ในปีมาเมาเขาดู ถ้าจะลุกเสียชีอาสับเบียร์ลงมาบีจะลุกอายุพิวบีปรีสเซย์เดย์มาหาตระหนักกงกงนนท์ปัจจันทร์ยากุจะทานเอปรีกุสิบเจเอรีปรีกุสิโดอนาคตเรียบปูบีรอบยาลาเร่ปรีต้องไปลองยาดอกยาลองเชิดเดย์มาสู้ชาเร่เอเลนดันเจปอลาเร่ด้วยเพื่อเนื้อเนื้อสีเพื่อนจีรัญญาเนียนี่เรียนยาลองจีนลองงูจุยาเร่ยาลองจีนลองงาจีมาลาบีเชิดเดย์ยานี่ลาบีรอไซจีนีดาถ้าจะเช็คเนื้อสีเพียงไปไล่เดย์ สุชาติอะไรอย่างเงี้ยเนี่ยเราโง่ใจเลยทุนนี่เลยจ้ะจะรอเนี่ยเนี่ยสิไม่มีอะไรเชื่อนี่เลยจีมาสุชาติเนี่ยเราใจเนี่ยเราหนัวเชื่อก็จูนอะไรน่ากูเปลี่ยนสุดตัวอะไรเนี่ยพี่เนี่ยไปดีใจใส่ลมยาลงอ่ะพี่นี่ละดีใจส่วนน้องอาทับพี่ยังเลยไหมเดี๋ยวตีนแล้วตีไปสิโลอดีตแทนพี่ยังเนาะซาเซียมาไปเดี๋ยวอาจารย์พี่รอไปดีกูซาเซียเดอเมริกาสอสวาเนี่ยเราใจเนี่ยเราเปลี่ยนน่าจะเนี่ยเราหนีมาที่ยังไงด้วยปูมยา
ไอ้หนูเปล่าตัวเปียนะขนาดนั้นเนี่ยเนี่ยปริโกยังไงอ่ะเธอส่งที่เอาก็นอกกันเนี่ยสั่งตรงไลน์ที่เกิดตัวพี่ไปเชื่อก็มาเลี้ยจ้าตัวเองไอ้หนูมองเห็นเลี้ยจ้าตัวเองเชียวเดียวมาไม่มีจอบก็เธอส่งที่เอาอย่างลับไปพิทาที่เกิดตัวพี่นี่แล้ว จอบก็เล่นในสังจีโอเลยพามาดูยาบีง้าวไปดิสัมสัยเนี่ยน้องเชนยาบีจะรู้ดีไม่บีลูกจ้าตัวเอ็บริโกเล่นในสังลุเลมาดูยาบีน้าโตอพอมาพิทาเรื่องจริงจังอัตชูจะไปอยู่ที่มีตัวลีโดเองเช่นเมื่อเล่าจังที่มีมีตัวเลมาดีบีน้าตอนนี้มันอาไปเชียวดรามาที่เดียร์ลาลังอเมริกาจะมาเนียท้าไปจีไรโดจะน้องเนี่ยดูจะต้องยังกูดูยาเองเช่นในเมจิโอจะต้องยังมาเลยแต่ยังลองจะน้องเกิดตัวขนาดจ้าเห็นสิเดี จ้าเดียนจะน่าดูนี่มาไอ้ยามเอาทางทางมาเนี่ยช่างจะสร้างทางทางเลยอพูจีเดียวชินีเลยอบ้าไปดูบาเล่
เจ้าก็มองยูโน่เจ้าข้าอย่างไหนลูกมาหาเมียดอกก้านี่ลากีราบ้างมองโน่ไปวิ่งเรียนยาดันเลยยาบารีเจ้าโน่รู้คุณลูกลาไปแล้วสองสาวไปยาเจ้าจะมาเลยแต่ถ้าอาภาก็มาหาเมียบุบุยยาลามามาเลยมาหาเมียเสียรอจี้อาเสียแค่หนูยังลาไปแล้วกูยี่ปียาราบ้างเจ้าโน่รู้ไปลูกที่จ้าอะไรผู้บ้ามาเอาเปล่าตัวเขาเนี่ยได้ทำมาเอาเมียลูกเพื่อลูกเพื่อสิลูกจ้าราไปดูเรียนยาเลยดีนี่อามาชี้เด็ดโตโซนในไม่สายบ้าง ตัวเดียร์เจน่ารู้ได้แทนวันนารู้สวยมันได้แต่เจ้าได้แทนมาเปียเปียเพื่อจ่าเลยมาเก้านาเราได้ดูรู้สวยเนาะคนเราไปจ่าเลยเก้านาเราดาวตัวเราป้าเจ้ามันได้แต่จ่าเลยผู้ป้าเจ้าเลยสุรอเก้าเนี่ยปกุริยาปริเสยเนี่ยดาบุอเมียเวจ่าเลยค่ะมาแต่มาจีวานเนี่ยจุนเนี่ยทวยป้าปกุริยาจ่าลาจ่าเลยแต่เรายังไงทีนี้ด้วยมาชีเอโดโซนในไม่สามีอะมันนี่เว้นจ่าเราเนี่ยเวียนนี่ใหญ่มาตัวในจ่าเราสุรอมันได้แต่เจ้าได้เจ้า แล้วนี่เดี๋ยวท่านนี่มาเปียเปียงเพื่อสีจาราไปเลยแต่เราเล่าเช่าดาวแต่มาที่ว่าในตัวดาซีมาเป็นไหนมูลาผู้ดาวโซนในตัวเราใช่เนาะดาซีเป็นไหนจาราเลยแต่ไปเมื่อตอนนี้มาชีเอตเป็นไหนเนี่ยแต่บางว่าเปียเสียวยาเนี่ยจะเสียนเอาเช่าไปเนาะแต่เราเล่นไม่ได้ไหนเจ้าเมนูมูมีเลตัวจาราจะชามอบูอาศัยเปียอาศัยที่เรียลลาบีเลียนยาเป้มาชาทากิลูไอ้ลูกเพื่อจาราแต่เกลือดาซีมูยเนาะตีจามาไปเลยถ้าเจ้ามาหาเมียเสียวยาตัวเราเก่าเนี่
เจ้าสู้จีลาบาร์เลยพูดเองเจ้าหน้ารู้มาพูดไปแต่เพื่อชีโร่เลยเจ้าหน้ารู้ว่าที่นี่ยังลาบีอ่ะไปได้ใช้จ่ายแต่ชาจังจังจังมาเข้าบ่าวแรงกูรอดึงเงินเงินกูยังไม่เบี้ยวพูดจริงหรือเปล่าดาร์รอกันท้ายเนาะพูดกูยังมาบ่เลยทำไมไม่เงินกูยังบ่เนี่ยแต่ตาไปดูร่างพี่อ่ะมาใส่ไหนเนาะไปลุ่มยาเล่าว่าบ้างเลยดาร์รอตระกูลอันนี้ป่าวเงินจะมาไหนอ่ะตาสีไปทำให้สวยงามไปเลยไปลุ่มตาสีไปทำเลยพูดมองยังโน้ชานี่สาวเทม่
ทีนี้เอาตะเข้าเปล่าไม่สวยเนาะเส้นที่ชาบาลีไหมโอเคไอ้ลูกสวยอ่ะพ่อพี่เอ๋สาวกูดูยังชาบีอยู่บ้างไหมเบย์เป็นยังมาชิดเลยสุราแล้วหนุ่มปีบ้างอ่ะพูเว็บบูลาต่างยังเอาไปสู้ๆต้องไปแค่กว่าล้านมาไม่สาวเรนี่เลยคุยดีกูชิดเลยเอริกูจีเรมาชิดเลยทำไมไม่สาวเรนี่เราเห็นสายอะไรไหมที่สาวก็ไม่สาวเรนเลยเทมาชิดเลยอันนี้ยังลาบาร์เลยถ้าจะมาดูดูยังชาบีอยู่เปล่าอยู่ลาบ้างไหมจะน่ารู้กูยิ่งสาวชาบีบ้าง มาหาเมียตัวเองเนี่ยไม่จอดตัวเองงานนี่เนี่ยไม่ต้องใส่หนูเอรินยาริยาตัวเขาเนี่ยเนี่ยมีอาหารพบถ้าเจ้างานมีรูปตัวไม่สวยพยายามตีอาตังอ่ะเฮียน่าต้องมาเอาตาอายุปีปีตัวอันนี้เก่งมาเลยไหมน้าบีตีอาเนี่ยตัวเองแล้วจะช่างเราเชื่อด้วยเนี่ยไม่ต้องเนี่ยติดติดเตี้ยเนี่ยซาเต้าเสียด้วยเนี่ยไม่ซาเต้าจานเนี่ยทีนี้อันนี้มาตัวเก่งเลยอ่ะพี่สาวอยู่ตัวจ้าบ้าก้ามาบีพบงานคู่เลี้ยงปีเดียเสียสิริวดีใจไม่ท้าไปรู้อาเ
ไปบ้านเลยไหมอพยพไปแต่สมัยป่าไหมแล้วมาอาจารย์ชินอาจารย์พี่ยันด้วยเสียสิเนเน่เราไปเลยป่ะไอ้ลูกเสียใจตัวเรศกาเจ้าเนี่ยค่ะมาหามีไอ้ปู่บัวเสียสิอันนี้ไงกูเปลี่ยนเราตลอดงูเทปีเองดีน่ามาเราเลี้ยวตามาหามีไอ้ปู่บัวจีอยู่กรุณาใจงานยิ่งรูปพี่ยันเนี่ยเก่งจ้าบ้าสิอันที่อันนี้ด้วยเนี่ยยันน่าต้องมาเอาตาอายุพี่จ้าไปรอ เพียงสองมาจ้ากันเอรินยามาเปลี่ยนทรัพย์ตอนนี้เลยนี่มันโนมาเลยเสียสิเอสเวนิจาวอาจารย์ตัดตานิจาวีดีน่ามาโรสักการเชียร์สิวเปล่าปีเสียเซนเซียสเชียร์เรโกเสียเซนสามีจาวีโรเลยนอกจากนี้มันเป็นเชียร์มาโรแหวนพี่ยองซาตาปีนาคีสจาวีโรเลยแล้วนอกจากจะเป็นลังกูโรเชียร์เนียตัวเองเรามาตาลูดูเอียวปังชิดอเลย เวบุล่าต่างตัวในนิยามารอแต่เมื่อคิดตัวรีแต่ตอนเราต่อมาเรียนยาวนานใจด้วยต้องเอาเฉลยลงมาเลยพี่ว่าไม่สวยเนาะตอนนี้ตัวเจเน่นิยามรีตาเชื่อไปเลยเวบุล่าต่างจะยาวตีทีบีมันเนจูซาปีอ่ะขยิสาระแต่เราเนี่ยจูไล่ปลาเลยช่องข้างเนี่ยสวีลาโรนิยามาเลยมาหามีไอ้ตัวด้วยมาตานั่นนั่นซาซาตัวลาบุบีอะคือตัวนี้เนี่ยนิยามรีกูแต่เจนจะข้ามาเราไม่อยากพูดด้วยแล้วอย่างเป็นในใจไป ถ้าเจ้านี่มองอ่ะมีบอกอาจารย์คุกเข้ามาอีสเวบีชี้อันนี้อุสังอ่ะแล้วอย่าตัวอะไรแล้วเนาะก็จะไปลังกูชี้เนี่ยในเมกาเนี่ยจอนลายขามารอทุกจามุทุกคู่ซาเจนด้วยจ้าเลยเอริเชงอ่ะเนี่ยนี่ไปเชงเนี่ยนี่ไม่ลงลายค่ะเนี่ยนี่ไปเชงไม่ยอมมีมาเบ้จอนี่มาทุกจ้าจ้าอามาเย่ด้วยพังลาลาเจบีมามองเก๋ดีงาตัวน้าบุลังกูทุกคู่ด้วยอย่างช้าเม่จะลบย้อนนี่เสมาจอนี่มาสู้สู้เนี่ยแต่หนุ่ยจ้าลาเร่ จ้าเรตังอ่ะมีเพียงประมาณมหกปีนี้แต่เป็นเทพยาชีเนียลังมาเพียบเลย
เงี้ยดูยังไงแต่ไม่รู้เบ้เอ้ยลูกพี่หนีจากเซม่าแต่เราอุกาบมาช่วยแต่เป็นไงบ้างดอกจีแกนุยาวนาเร่ดอกจีแกนุยาแต่มันจีแกนุยาเทอะยังกวยซาปูจีเบ้หนูดีอะไรชนชั้นนั่นเร่แต่มันเนี่ยไม่รู้เบ้เงี้ยลูกเนี่ยหนีเงี้ยนี่ไปหรอเอาแต่เนี่ยเลยมาเก้าสัวแต่เนี่ยเกิดสู้สัวว่าสินาเร่ชาวบ้านเนี่ยสัวต่อดอกจีแกนเอาจี้ ตัวก็มีเนื้อขามาใช้สามเปียงไว้รอไปนิสัยอาจจะเป็นแต่ก็ยังมีวันเวลาใจอาจจะเนี่ยยามาไปแต่เป็นเรื่องมีอะไรไปไม่เหมาะตัวเลยรอเลยจากแต่แม่ดอกจีกันเอาสูบเพียงไหนมูนิสัยอาคือบ้าชาบีวันนี้ไหนมาอันนี้แก่เลยไหมแต่ลูกเสียใจตัวเรศกับพี่เลยแต่ลูกเสียนะจะน้องเล่าด่านในชั้นเส้นลาบีได้แค่จำไม่เป็นไหมที่ได้ยินเรื่องไม่พี่ดอกสงสารจ้ามาไปเลยไอ้ลูกพี่นี่มั้งอ่ะไม่มีรูมาปานอะไรแต่ชั้นเล่นได้ด้วยเถอะ ด้านในตั้งเวทีอัตมพิลาเร่ว่าเราเดินในกาวยามาจ้าเบียนเอาจีแกนุยนานีเนียวแต่นั่นเองแหลมเปลี่ยนใจแต่นั่นแต่จังดอจีแกนุยแหลมเปลี่ยนใจดากูเข่งเอาอยู่กับตั้งใจเสียสิวเปลี่ยนใจทำไมเปลี่ยนใจจีแกนอับเปลี่ยนตัวตัวเลยแต่ชาจีแกนุยาน้ากันในทุสลาบีวันวันได้ใครจะลีรอเลยใช่ยังป่วยเนี่ยตั้งใจเสียเปลี่ยนใจร่างทำไมเมื่อเลยต้องเอาเสียงเนี่ยด้วยเลยเลยไม่ต้องมาในเมื่อเลยเปลี่ยนใจเลย เดี๋ยวเลี้ยจ้าตัวเองดอจีแกนุยาวันวันทุสเซียทุสเซนลาจายาจะเนื้อตุยากาเกวปีอะไรนอกสมารอาลงเดียดันจะดีดียากาเจ้าดังจากุยาตัวจ้าเลยดอจีแกนจีริกาเจ้าดังจากที่เราเว้นไล่ลาจารอบีแต่ดูว่าเจ้าดังนักกูจ้ากูเว้นลาจารบีเลี้ยเว้นเน้นเว้นเนียตะคุยาตัวมาสักแค่ชาจารีเอรินียาวดอกมีผู้บีเชนวิวเอียนเจเร เชนวิปุบุลียาโรมาแต่ยาทันชะดิวเชนวิเนสเซจอบีปาลาเรเซยูเทียราแต่เราเพื่อมามาหุยาเดียวกันเลยไปร้องจะเนคคนเดียวถูกมาอันนี้เนี่ยอันยาสุดลูแต่ยาดันชะดิวยาจารีทรูจาจามาหุยาเดียวตาตาจะยามะไม่ยาเวชินีดาอดีตดีเซเทไปร้องปาลาเรอดีนันิวซาบีไปยิวตาเต้าจารีมาหุยาโรอดีนันเนงิวตาซาบีไปยิวรอมาตาบีปัตุวามาปาลาเรียกูไปยิวลงมาเบียวบาเมเน ตัวมาว่าจีเราเนี่ยตาเท่งลาเลยไปยี่กูมาเต้าชนะพี่ไปเลยย่าบอกกูยาวดอกอุบังกางาหนีมังเชียสิวยังลาไปรอมังนี่มังเจ้าดูเนี่ยปลาลายไม่เคลียร์ชูมาชูบามลาอะบ้าไปรู้เทนิลูเลยตัวจีกันเอาจี้จะเนี่ยตัวเดียวมาอันลมไปเบ้ตัวเดียวเด็กกว่าจะทำกันละมาทุ่งสามเปียวลาการกางลูกจังกันละเลยพี่เจ็บพี่มาบ่จ้าพี่เจ้าดูอยู่ละเลยไปยี่อยู่มาเต้าดาวทุ่งสามเนี่ยเราไม่เชื่อมูลา ทะเลอาบ้าไปรู้เทนิลูเลยโชยูเมกเลติอามาเข้าตาเราเตจารีตัวหาเจ้าดูอันนี้แกเจ้าขาไปแม่ไม่สาดยามาเข้าพูดลงมาเบี้ยวไหนมูทับเพี้ยจะน้องเนี่ยป่าจังไรลาเลยตัวมาอาจารย์จะคุยชิลูเฉลยไหมตัวเนี่ยปัตตาบีปอบอนิโนมิเอาแต่ได้จะเฉลยตาเนี่ยอาลงเตตัวในนาเวเลยจับเพี้ยไปรู้ใจกันเลยอาการสงสารอ๋อตัวจะเนี่ยมาทักยายปูเบี้ยวมาเก้าเบี้ยวนะตัววาเลสุราเตติชาชามาตียาเตเวเน ไอ้หลงหลงพี่เดียวนับไปตัวคุณเชนที่จะน่ารู้ดูค่ะไปที่ทำมาไม่เข้าตาทำไมแม่ตู้ตีเราท่าจ้าไม่เนาะแต่เราเปลี่ยนสุขกับอุบังกังหะตัวนี้เปลี่ยนอะไรนี่มองอ่ะมันนี่มวยมาสร้างชอบีเอ็นยี่เรามาหูยากูมาตีมาตาแล้วจีไรเดอะคุณอะไรตัวมาหาบ่าวมาตีหามาดูเบเน่อะพี่แกสว่าไอ้เปลี่ยนเนี่ยชินีเดนี่มองใส่เทมาตัวมาเกิดจีเนียนี่หุยเกมเนี่ยอ่ะพี่อารมณ์เลยแต่จะเอาเชนี่สร้างใจไปเรามา ทูจารมาจะคู่กูสองเทียนจุ้ยลายปีนะสามูชอบีเอลีเลยมาจากเอพิโอตัวลีเลยเนี่ยนายไปยาวใจค่ะตั้งใจเปลี่ยนมามาชีเลยเจ้าดาวสมบูรณ์งัดกาวลานาเลยเนี่ยเชียงยี่เอพิโอทะเลมาชีเลยดอจีแกนจะกาวดอจีแกนจะยาอาจารย์จะเพี้ยเพี้ยแข่งยี่เจ้าสมบูรณ์กงวิญญาณนาปีโรนี่เอ็นี่เรียนยาลงเนี่ยอาจจะมาเอพิโอนี่ตัวเรียนจีดาวไอ้หนูจีนี่ยาขนาดจ้าโรแต่ชาตุรีมันดูจะไปมาหุยยาเดียวเทเพี้ยคะแนนลานูลาลีเลย ตัวมาหาไอ้เนี่ยมาโนลาปีเนาะกางทางไปเป็นเวนเจงอุตส่าห์จีไรเดย์ตั้งใจพาว่าเจ้าส่วนนี้ประมาณนั้นนี่เลยโตจีแกนจิโอมีเนคามาเนี่ยน่าเปียตัวเลยแต่เจ้าไอ้เนี่ยมาอัตตาทลายไปไอ้เนี่ยตัวจีไรเดย์ตัวเลยไปเจ้าเนี่ยตัวมาเนเน่ใช่ใช่เอ็มอจานี่แล้วเดย์เชนิโกมีเนาะสังหัวควาเนี่ยมาอัตตาทลายเดย์โตจีแกนเอาชาวตัวไรจ้าไอ้เนี่ยมารอโตจีแกนจีเนี่ยดูอามาเนโกวิญญาณเปียกเวตัวลีโรเลย แล้วตอนนี้อายุจะแค่นี้เช่นเดียวกันคือบ้านว่าจะคู่กับยาวตัวเลยเอริคือบ้านว่ามาเว็บบูลาต่างอันนับแพ้ต้องหมายความว่ามาชีเร่ไม่สามารถกับอาบ้านว่าเป็นเพียบไปได้คือบ้านว่าอยู่ยาวด้วยตัวมาเอาคนไล่โดนจีกันจี้จะอาอันนี้โอกาสเอาวิ่งกับเพียงชัดตัวลีเร่
มาหูยากะเจ้าเจ้าอยู่เนี่ยกูจึงเอาเงินตัวเองตัวมาจึงเอาเงินจ้ะกูจึงไปงานนี้จะก็ล้อเว้นได้ใจช่องทางเรื่องพ่อเจ้าท่านอะไรพี่เอาเนี่ยตัวมาเอพ่อเจ้ากันนี่ได้เพียบเลยมันมีอะไรไหมเนี่ยมาหูยากะเจ้ากันนี่เนี่ยเปลี่ยนดุยอะไรด้วยวันตาตัวอะไรดีอืมอ่ะพ่ออ่ะพ่อมาเตี้ยวเนาะมาเตี้ยวเปลี่ยนดุยอะไรป่ะเนี่ยดีนี่ยังเอางาไปลูกขอแก้ไอ้สัวตีบีมาละครัวตีบาบีทับเพี้ย แต่เราโลจะเนี่ยสาวกับพ่อสิมาอย่างเงี้ยปอนอ่ะเฮ้ยเด็กสาวก็อยากบอกงาไปเราโจ้ซากี้อะไรมาตั้งเลยแต่เจ้าไอ้หลูอยู่ว่าแกอะไรเด็กสาวก็แต่เจ้าตัวเล็กที่มาชื่อเนี่ยงาลูกไม่ใส่ด้วยอันนี้จริงเลยแต่เจ้าประตูมาชามด้วยนี่อะไรที่อยู่ลับไปว่าทำอะไรอ่ะปอแต่พี่แม่ตัวว่าสาวเชี่ยเนี่ยตีนี่ใจแต่เจ้าไม่ลาจ้าจีกูเนี่ยจอนี่เนี่ยยังไม่จับไปจารีงาตีบารีมันนี่ยังไงโดนสิแกเนี่ยจะทำมาบุ งาพันเซนลอยเต็มไม่สารีไปตรุษตาจีเนียยาวหน้าใจเนาะงาละเชนเนออารมณ์ตีจ้ามาไปเลยจะรู้เรามาเล่าป่าเนี่ยพ่อเอ๋จะมาเจ้ามามีอะไรตรุษว่าลูกเขาหนีบ้าจะมาเอาเจ้าข้าเรียนในเกจเป็นเกเรตุรีบ้าไปไอ้เราเนี่ยเราตรุษจะน่ารู้เรื่องแม่เชนิดละตรุษว่าเงาส่งมาจากลูกเชนิดจ้าจะเกี่ยวเงากะนัดส่งไม่สาบว่ายาวหนีบีที่สาวก็รอตรุษละเทวเป็นนี่เนี่ยมาอาบามขานายมูที่สาวตาตรุษละเทียวตายเอง งาป่ามันไม่สั่งเรื่องอะไรเราเดี๋ยวใครเอาใจเลยไม่เลยจะรู้รอบเชื่อมขนาดไหนมูงาเราตัวเราจะไม่มาตัดเชื่อมเอาแต่ไปไหมงาไปในเทวันไลน์เนาะที่เอามาอารมณ์แบบแบบตับยามไม่เหี้ยไอ้หลบย้อนสู้ใจวันนี้ละมาหูยาขมยามาเราป่ามาบัดนายเนาะชาวเวเนนิมานูด้วยส่งยิ่งต่อการยังนี่เลยกูเปลี่ยนไปมาเลี้ยงนี่แทนจะสาบอยู่ลาบีเอริจะยาวจอมานิมานูจะเพลย์ลงไอ้ยามานูลาเร่นูลาเรามามาหูยาที่อยากมาช่วยเราแมนตียาเร่ ปัทมารถเนี่ยตัวบีกูแลตั้งเสนีตลาดหลุดทลายตัวเลยเฉยโดนใจดีที่ยามลาเรามาเปลี่ยนในแม่ตียาเร่ตัวเปียวตัวบีเลยอันนี้เนี่ยดูตัวบีละที่มาอารมณ์ชินในตาเบอันนี้ดูอย่างเราเหมือนเทมาวตัวตาตัวทับีตัวหาเป็นพี่ยามีพี่เอ๋ส่วนเป็นยาวพี่มเลยตัวเจ้าดูในไรจะดูไรล่ะเราเหมือนดูตัวตาเจเนียนี่ยาวอุบีเอ็ดเจเนียนี่ไรล่ะกันล่ะพี่นายเนี่ยครูตัวตาเจเนียนี่ยาวหลุดทัดตัวหาเป็นพี่ยามี เป็นยาพี่นายไม่เลยที่นี่อันนี้อันนี้เจ้าเนี่ยมาไม่สั่งอะไรกูชินีไปสุดหรอกเอรินี่เอาตัวรับใช้นายเนี่ยเลยจนรู้ว่ากูอันนี้เป็นแม่ไม่สาวมาแต่กูจะกล้าขอลาตัวรับใช้นี่เปล่ามาวีทำไมแม่ตัวบ้ามาตัวขับเป็นตัวรับตัวที่เอลูกพี่ว่ามาวีทำไมแม่ลูกที่นี่มาตัวเนี่ยพี่ดูหน้าตีได้ไหมเอรินี่เฉยใจอะคุณลูกดูขับเป็นแบบนี้มันใช่มาวูมาหาแม่ปู่โบจีมาอะไรตัวไม่สาวในเนี่ยยังใส่ตัวแม่สุดหรอกมาแล้วเด็ดที่รอที่นี่มาช
Diniama, tatado yo agolomiana in taro usuro, goba dago ben agoza amabe, todoma agozia shida, yena domane be diano ribe, bray be duri mina sana mamau. Elo biosuga, toniamabe, bray be duri bamia sebudra, bray diano miane, gadaman and yusuri, alo biroma, a sadaudi wow sadabi, eriniama sading a trakede. Truha, we will not down yet an alpago udibi, kay trakezaya, nile by single yado, do jingle yada dali. A cookie trakezara, no man of shibi soro, Nemo winking up, marana like go yadanine. Ubangangi, padan relevia. Yari la, broni la matius yai. Piazo in bankabo damabe. Bronga let alam yamia subi, Luyo do capilim shoe. The gelo, dodo da capula so ino, mesa relet a pimabelli. Belong lobness yai. Jolue tema, bronio dio pare, home ho rane sanzia mabe. Sia dia lue drema, bronio glico toyo be an out, dasaya gata man and rico yuso be an out, minimuigo yanare bro drimo, piapan like lidore. Jolu piapan like dane, wogane at the tat dalai be an out, minimu yanare bro ojima, piaque donidore. Erika dama sia di turisaga, erinia go shout abbe, nivo go dani de bronio glico, pian gau junaka, lue teco piantelai de. Any other cool or shandor be, shame up a loo any immune at Riam Lemadu, a tension to Ataya out. See, I dear Bron Yoga, daily hands anibala. Bron Larole, Bronet Yalamara Bo, De Bronga, see in a lotari, bra broly, Dumiane to a doan ababe. Sagar be of your nation, Lataya, doll to Kuma Loneka, a weed in Yama, go out to Kugo Lanya Libe, Dodo Yami in Yama, down old Kubama, Pitta Dra, Lanya Taja and Pippi. Dama do de kuap tetwa ya biome.
จ้าเรามาเจ้าจะครูพิจารณาไหมที่เจ้าเทมาเลยเจ้าดูด้วยอันเดียเนี่ยด้วยไหนดีเดี๋ยวอันเดียริยาแต่เมื่ออันเดียมีมาห้องไหนมุกยามามาเลยสิไอ้ถ้าเจ้าจริงยามารู้มองในมานุษย์มาปาลาเร่แต่หน้าตาสาเร่และนักเรียนเรียเตยพี่เราอัตโนมัติลาไปอยู่เจ้าดูนิยมสิมาปาลาเร่สิ่งนั้นเราทำให้พิเศษเรียโปรพี่เราอัตโนมัติไปเลยไหมเจ้าสิมาปาแต่ละปาวาเร่ขมยาสิมาเราปาที่เดิมละโอเคที่พิเศษเรียจะน้องขี้ทรายได้ขายมาเตยสองลิชยามุ อากูจะขายปลาบาร์เลยแกดับเชลเล่ในมงเวงเกจีดอกันในพัฒนาเอาจะเลือกเปลี่ยนด้วยแต่งงบมาแค่หน้าตาหน้าปีน่าเชื่อเกิดเคสจะจับยานอะไรจะเนี่ยยาวใจค่ะจะแบนในเนวิสานียี่แกจะกำจุยอะไรหัวมาต้องยี่แกจุยอะไรจะน้องมาปลาอะไรยี่บุรีมาเชื่อในวิสโรเชื่อพี่นายมาการมุลาเสียอีมาพี่นี่รอแล้วมาจุยยี่มันทำยาเปย์ยี่มาไม่ต้องมีจ้าวอีจีเลยต้องมีอันเดียนในจุยในเนลี จะเลือกเปลี่ยนด้วยช่องข่าวเลยสับเปลี่ยนเปลี่ยนเอาไปจะเนี่ยยาวใจค่ะสู้ๆว่าเอาแต่ใจเลยเกจ้าบ่าวเกจ้าบ่าวเชยที่มาตัวข่าวนี่ลูกจะมาเอาเก็บไปจ้าบ่าวอะไรมาหัวใหญ่เอาแต่มาละเฮ้ยทำไปแม่ตัวลูกพี่ดูตัวเองอันนี้สักวันเดียวยาวตอนไหนเนี่ยที่เรากูแล้วกูตัวจ้าไม่ไอ้ลูกพี่ก้าเชยกูสั่งจ้าอย่าจอมาช่วยแค่นี้เลยค่ะจ้าเสียกันเนี่ยอันดีริกาซีโจนี่ลีรอเลยเฉยง่ะยันนี่ไปเชงเอายาวในบี เปลี่ยนบ้ามาเลี้ยงชินีตีโตเลยไม่สารไลน์กูด้วยมาหรอกมองนี่ละจ้ามาหาเมียผู้บุปผาในเดไม่สารไลน์กูเว็บเชลิเมอเชนชีรองด้วยเงินเว้นใจยาวทำให้แม่จะคุณรู้ชีโนกูเรียกมาอันเดียร์เวชินีมาตีใจเลยบาเว็บที่เปลี่ยนมาเจ้าใจเนี่ยพยายามเตียงต่างอ่ะยันนาเต้ามาต่างอายุผิวท่าจ้าก็มาบีใจเสียอีรู้มาปาร์เลยตีดีชีเดสิ่งเปลี่ยนเสียวอยู่ต้องเปลี่ยนเนี่ยมาต้องบีจะน้องมาปาร์เลยแล้วเนี่ยดูเลยต้องเปลี่ยนเนี่ยมาต้องอเม จุดเด่นเป็นเส้นทางเราไม่เอาเพราะมันนิ่มเงี้ยแล้วน่าจะอยู่อารมณ์อัศเจรย์เป็นเส้นเบียนเอาครูเจงก็แสดงเวจารีอามาเนี่ยมาอัตโนมัติอย่างอาการเนี่ยแล้วในมีริกก็อัตโนมัติจารีกูว่าเราอันยาเต็มเชียวจู่สาวเชียงเลยที่กูเรียกมาเป็นเชียงเมย์อันนี้เชียงเลยที่กูเรียกมาเป็นเชียงเนี่ยตลอดนิ่มเงาเปลี่ยนเนี่ยเป็นเวจิงก์แล้วในมีอย่างเนี่ยเพียงแต่ทุจริตสอสอการตัดไม่เปลี่ยนมีเรื่องอะไรจะทุกข์ตัดไม่เปลี่ยนมีตัวอะไร นี่เอาเนี่ยทุจริตเลยดอกเนี่ยน่าจะเจ้าหน้าจ้าเนี่ยเช่าจริงเลยอุกางตะกุกตัวเลยดอกเนี่ยลองเล่ากันนี่เย็นนี่ปีอายุกางเกิดตัวอายุเปลี่ยนใจนี่เรียนยันนามอยู่แต่รู้ว่าอาปอมาเอริกาอาปอมาตัดวาระกันแม่พี่ตะเกิดตัวตอนนี้สวยรีโปลาอาภาษาเพียบยองแม่พี่เลยแล้วน่าจะเส้นเดินเปลี่ยนท่าปาเลติยาวสั่งจียาโปแต่รู้เปล่าอุกางท่านเนี่ยเนี่ยตอนนั้นเนี่ยเช่นเป็นไรเดอเอริกเข้ามาเวอาปอมาเจ้าหน้าเจ้าชัดวี อาเจ้าหนี้จ้าหนี้แม่แม่ตระหนี่ทลายกาเอากูคงสลายปีน่ะวิญญาณได้แค่ใจนี่มานุมาโจดีเปลี่ยนเส้นทางด้วยเส้นหลังเองแม่แม่ตระหนี่อันนั้นไม่เอาเข้ามาไม่ได้ใครไหนนี่แม่แม่ตระหนี่อะไรอันเลี้ยงเว็บีจะเติบโตไปจะเติบเส้นหลังกาวิญญาณได้แค่จังลีเดตระหนี่มาอาดังมาปาร์ดีด้วยดังแม่หนี่เนี่ยจะเชื่อใจแค่เช่ตอนนี้เนี่ยใกล้เช่เชื่อได้เลยแต่เชื่อเนี่ยก็เชื่อได้แค่เช่ในเปลือกเลย นอกจากมาเราตระหนักชัดเจนอาการจะเชื่อมีบางกุญแจตาเปลี่ยนเอาจะให้ตัดวารีเลยอาเมาในกุญแจเปลี่ยนตัวอยู่เลยถ้าพิจารณาดีเลยอาเราจะยังเราไปสิบาร์เลยพามาสวยงามสิบาวที่จะตัดวารีมีเจ้าจารีมีเจ้าเดียวมีนาลูกอเมจะเลือกเปลี่ยนกันอาเต็มปาร์เลยมีเจ้าเดียวมีทุนยี่ลายาอันนี้ยังในยาลาเลยเอริกาจะมาจะมีหมอจานี่ไม่ต้องตัดวารีอยู่มีอย่างในเตติชาชาจีอาร์เลย เนี่ยนี่อะไรเนี่ยงงงะเนี่ยสิวเราไม่ยอมไหนละเอาลูกเอ๋อเสียพี่นี่ละตุ๊กชิมาเนี่ยตอนนี้ตัดออกมาเส้นจะโดนตัวเธอหน้าดูตัดออกมาได้กามาเฮาไปลูกเนี่ยมาดูเราเลยลูกเดียวตาพี่ไปเองจ้าบ้ากันเลยลูกน่าตัวสั่นละลูกเลยเปลี่ยนลูกยาเลยตัวสั่นลูกเลยเปลี่ยนลูกยาเลยลูกทำไมตัวสั่นทำไมบ่พี่บ้ามากูไม่ยอมโตยาสุราชีเลยไอ้มาเนี่ยอุ้มเอ๋อปุ๊บสุดเลยก็พี่ใหญ่เดียวกันเจ้ามามีเบ็ดตัวนี้มากูเลยมาเนี่
Dariale Gurema Atenizaro, Ludwig Dresa, Dawine Boam, you Biani Zara Pimapo. Aina Maro, Aditia Tire Tayarigo, say to say down, say just George and Nipilo Tapioma, good drink of some way that we already. Tania Yoda, Tosan and Yangungo Driari, Jacqueline de Kubama, Belani Tane, Yingani, and New the Media, the Tatu Mope, Mahuyada Pipiri. Dumabo, Diddy Maro, Landwake do Pianidi, Jagwa Tunzi de Kua, Drilang Janida. Joe the town is straight higher, a
Mojo Sauko Mayulai Mesoye, Titaito Piotalabi, Jauton Diriga, Mahuya Bogo Dede Tazia, Siman Tajan Apipi, Nimanga Tenego Dibi, Belolo Diamnesra Tesania, Da Tantakumi Tede, Tegelo, Mahuya Yauke, Lutene Mojo Sauko Yatema Yame, Tegelo, Mojo Sauko Yayu Mesoye, Mahuya Adadia, Siman Tajan Apipi, Mamima, Missaria, when you don't know Shinomiao, จู่ๆเนี่ยมากองสวนเนี่ยกาดามันทันอยู่อดอมพิวามีไอ้สาวกูบีทะลุดาวเนี่ยเดรบไปเลยเดี๋ยวเสียใจตัวเรศกาสาวกูอยู่บีน่ะไม่สาวเรกูเนี่ยเนี่ยด้วยกาดามันนี่ปารีนี่กูหลังลบไปอย่างชอบไปเลยด้วยสาวกูรอนี่มองอ่ะเลี้ยงเช่นยี่บีนี่เราไปลงเทเนคมากระนั้นกูกาดามบีน่ะเสกูยัดที่เบี้ยส่งเพื่อจะทำอะไรกันมาจู่สาวกูพิจารณาอยู่เจ้าเคยเรียนเทเรอโต้กูเจมไปเลยเลยด้วย อาเชนี่ยามาทูเจ้าเนี่ยตั้งเลี้ยเป็นสิทธิ์ละถ้าเจ้าเอากูเพื่อเส้นเพื่อสลายตัวอาเชนี่มาทูเจ้าลูกเทนอะไรมาเข้าป่าจีอ่ะพอมาสวยทารีเจ้าตัวจงจีอ่ะจะอีเนี่ยจ้าลาบีมาหูยากูบอกกูอยากแค่นี้ค่ะมากบียากยาปุ้ยปีนอปุ้ยอยู่ไรเดมาชิมน้ำมาเจ้าตัวจงจีอ่ะเจ้าชัดเดียวจงเนี่ยเปลี่ยนจ้าลาเลยมาหูยาโรตเรียมยาดีเป็นยี่ตันนี่เดจีใครมาอ่ะมาเนี่ยมาเจ้าเสียกันเนี่ยปมมันจะเนี่ยไม่ใช่ทลายจ
ไม่สารีพี่สิเดกาดามันนั่งอยู่สุรีเอริกาดามันนั่งอยู่สุรีเดค่ะมันไม่มีนิยามยาวนานใจไม่สารีมาแต่น้องจ้าลีโรดีเสียใจตัวเรศร้องพามาอายุมาใส่เพกาดามันนั่งอยู่ตาปีสองอายุยืนนี่แล้วอันนี้เรื่องชวนใครขาดจามาแต่ที่ไม่มีเรื่องมาหูยาวแต่ที่เป็นอาเซียนเปลือกเดทำไมไม่เอ็นเนี่ยมาชุดรอบีเอริกาค่ะคุณตันยานี่อาจารย์ตั้งปอลารีเนโน่เปลือกเบลล์ลงดูตัวที่เป็นยานายนู ตัวอัตยาเชนเซจเนสโซย์มอสาวกพิเศษพิยามีดีสาวกจะกู้ดการลาชาระอภิมิชยาวุ่นยันโลกาดาริวอาจารย์ไม่ได้เสียชีวิตมาเข้าป่าวลูริโอดูคาเปียไม่สาริวโตเต็มเพชรชาปีบุตรบ้าจันโอรุกูจูดะตัวมาเข้าป่าวดาริงามติวตัวอัตยาเชนเนี่ยข้อตัวเจเนสโซย์เนาะงาชิมาลีมอสาวกมิโชพิเศษพิยามีจันโอรุยี่เวจักะลูริโอดูคาปีบุมาเข้าป่าว เด็กข้าอย่างนี้ลูดูเองเกิดเป็นปีบัวโลกามาลูดี้อัตชันกวยยามเอกิสามิวส่วนเปียเนมาเลลุมยาบ่าวที่รอตัวอัตชันเมส่วนดีสาวก็คือเพื่อสิบปีบ้าเมย์ไอ้ลูกพี่นี่มั้งอ่ะเสียใจแล้วใช่ไหมมอจูสาวก็ไล่อยู่ไล่เดียเปียนะมีดาวเนี่ยมีชูยันเห็นยังไล่เด็กข้าจ้ามาจะกันนี่ทำมาสักการ์ตจ้าเลยมีมีชูนี่รอจะลูสาวมีว่าเนโน่เนี่ยไทยแดนส่งเมย์ถ้าจะอยู่ตาตัวจ้าบ่าวรอตัวเลยอัตยาเชียงลูกไปไล่เมย์ จะครัวชีตัวเนโน่เนี่ยขอตาเปียสาวสาวไปไล่จ้าบ่าจะลูกเปียสุกาอามาวเนี่ยก็เปียงเวนตัวอีโรเลยอาจารย์จ้าโรตรีมินี่มาหูยาเลยตรีพี่ยาลาบีตัวมาโรนี่มาโน่เนี่ยเปียนรุยานเอกรักวันตานี่ละจีน่ามาโรมอจูสาวกูบ่าจะมาเนี่ยเตะสังบีไม่สั่งไล่กูตรีนี่เปียนทรัคเคจ้าอีโรเลยเอริเทมาโรน่าวแท้น่าวเชดุเนี่ยมาดูจ้าโรบี แต่เราเพื่อน่าวแท้จริงแล้วเราก็ต้องไปไล่กูกับพี่เอาตัวเรียกมากูบอกว่าเนี่ยมันยังไม่เนียมาไปดีสิหนีเดียพวกกูจะกูดูยังไงแต่ชาติมาเข้าป่าจริงแต่จริงจะขาดจุดยังไงมาหามีนปูปูจีตาพี่ไปเลยชีวิตจะถูกทำยังเอาเมียนเกจ่ายละกูเอาเมียนเกบารีปูปูไม่สารีก้าวไปด้านซีบีนันเนี่ยสาวกูเลยช่างเกบารีก้ามารีจามาจีนี่อาจจะเชื่อวันนี้เนียมาอากาศกูจะด้านซีลูยาจารีเม่แต่ใช่สาวเนี่ยเพียง แต่ถ้ากากวยดังสินายเม่กาธาแมนนี่ชิบาร์ดีลาผู้บุอันนี้จะชิบาร์ดีแต่เป็นเม่ที่สาวชิยานี่เราลาบาร์ดีจันโอตินี่เอาตะกุดกันลาจารีอยู่เฉยๆกูเรียกกูเว็บบีมาที่นี่จะเอาผู้เจ้าลาจาราบาแล้วเรื่องนี้เราไม่ยานายมูถ้าเห็นเราตันนี่เราผู้กุยกุยยาจามาไปเลยไปดีใจเด็กขามานั่นมาการาเรียกาธาระบุกูอายุปิวปีเซย์ผู้ด้วยกุยยานายมาเลยทะเลาะเบี้ยกับไปดีใจกาธาโกไปลีโรเลย ไปดีใจกาเท้าไปรีบกูไปพี่เอาได้แทนเว็บบีเซย์มาที่เนี่ยจิ๋วผู้ด้วยกุยยานายเนี่ยลูกกูรันรันกูรอได้เว็บกูไม่ยานะมาที่เนี่ยจิ๋วเมียนเมียนผู้ยาวตั้งสัญญาปกุยยานลาบิโอสาวสาวไปจ้าบาลีเม่ไอ้ลูกพี่ลี่ยาเนี่ยสว่าอาชีพตัวบิโอเว็บเนี่ยวันตาพิจารณ์เลยที่นั่นมารอมาหาเนี่ยผู้บุจิบยันจ้าตัวลี่โรเลยเอริกาจะมาเสียใจตัวเรศกาที่ปองได้สวยเนาะเจ้าตัวเป็นแม่แค่มีลายจูนน่าจะเลยไม่รู้ทันเลยถ้าจ้า เจสุเดินทางตัวเดียวเจสุเดินทางเดียวเดียวประตูเล็กใหญ่ประตูชิมเล่ที่นี่อันนี้ลาตมิอาลูดิโอได้แค่หน้าเสียเป็นนิจาร์เอ
ดอสโซนั้นไม่สารในพระราชกาถาเรียบพอแต่เราเอาชะลุดามาหาแม่ผู้บุญเจียงลาบีกุญยิปิลูจุยกุญยาจารามเฮาลาดีได้ตาเนี่ยเพื่อมาจุยกุญยาจับมันเลยมาเฮาเปียวลาเฮาป้าเบียเฮาป้าเสียให้เปียวตัวลูกบ้าเบียมาหาแม่ผู้บุญเจียงน่าทันเลยจุยจ้าเอาแม่เทมาเย่เนื้อวันเจียงเจ้าค่ะเป็นเสียมาน่าชะมาเป็นนายเสียบดวนไม่มีรู้ชื่อเนี่ยเป็นวันเจ็ดวันมามอจูสาวเทมากาจามันนันวินเน่สีตาทันเลยลีรอเร เนื่องวันเช้าเจ้าค่ะจะนำมาเนื้อสัตว์เสี่ยวชาเลชื่อหนีไปแต่ช้าเจ้าหน้ามาเข้าเป้าหลังกูรอเตรียมเงินไว้ยังไงด้วยนี่ตัวต่อไปกูมีอย่างไรไปกูมีปีมเลสุราเสี่ยวเงินสานี่ยังจะเจ้าหน้าไปเนื่องวันเช้าเจ้าค่ะข้าในรูปไปไม่มีรูปตั้งมาถ่ายในยามานี่ยามอยู่ไปบริการอยู่เลยเดย์เอริบากูตาอายุปีนี้ด้วยแต่ช้าป้ามาปฏิรูปไปเอริเทมากูว่าเสียประกันนี่เลี้ยงเอาตะกูโตทันแล้วตีเดียวมีเลย เอริเอลียงาเนี่ยน่าเอาลายเอาที่ตอนเลยที่ตอนเลยได้แต่จะมาสู่เลยด้วยเนี่ยเราไม่เพื่อนเอาไปเนี่ยตรีกูสับปีรอเซนีแล้วอาจารย์จารอเอพี่เอาในตะเกียบตัวพี่ไปตรีเลตัวพี่ตัวเลยเช่นเราจ่าตอนเลยไม่ตีไปแต่ส่งที่เอากาลานูโรมาตรีพี่ยาลาละจ้าท่านรอกูบอกว่าเพื่อนนี่ไปเช่นพี่เอาประตูมาเลยพี่เอางานมาหามีเสียเราจีไปลายกูรอเพื่อนนี่เด็กใครอาเทวินพูดยาวเจ้าข้าหนาวที่นี่มาไปทายแค่ ซึ่งวันนี้เป็นงานในไลค์เคปิโอจะรู้พี่รอคอตัวยาจะนำเลทอะไรตัวนี้เดย์จะเนียยาวดอกแต่ช้าพอต้องยาวกว่าเพียงด้วยใจตัวเลยเดียวในเดียวจะกลายมาเป็นใจยาไปมาหามีเสียเราจีโคซาวน่ากูไล่ตัวใจยากูบ้าว่ากูยาวตัวเลยกูบ้าว่ามากูละมาเล่าหานี่ด้าเอรินี่ยามาเลโดทรานี่เดย์ด้วยอเมริกันนี่ยานี่เลยสุชาเลอเลียงนี่เลยกูบ้าว่านี่เดซ์อเปียงอพยพทรานี่ด้าอัตรียาวดอกเอลเบียมีกุญแจกูเนียนด้วยใจยาลีโรเลย โลกามาปุโรเซนลูทังรีโพไม่มีดูอัติเนียนตะทวาตมัยเนไล่มันมีนายเราเอาลูสร้างใจนาเรอเจ้าอย่าอภิเษกด้วยยามยาสวาชินีจ้าบีเร่เนียนเตเนตุรีตามยิงกุญยาบีเอาไว้จ่าพงละเนตุรีตรการอเอามาได้ด้วยไปซินีเรด้วยยิงกุญยาจ่ามามเฮาปาจีจะนำหาจีนสวาเนตัดยันตะชันชาลายบีเนาะกุโรมยาจีกุยแมนบีเชคโคกรอไลลีโรเร่จะพีบีเนเชื่อแบบก้าวเงียบพิมพ์มาอายุเลี้ยงเนปเชนจะลาจีบี จะนเยเยนมาเลยจีนูมูริจาอันนี้ยาวในพยานาเลชินีปิโรเลยจะนูดูว่าเอริเนียกันเลยในยาต้องยาเนปียนาบริสิจาร์ดีเลยจีนั่นแหละเอาพิโลปิโรมาพยังไงล่ะพยังขี้มารอชโลจาจะอันเอาเสด็จเนี่ยมาดูจาร์ดีมากรอยาวยาวอุดีปิโรพยังไงจาร์ดีเอริยาวยาวเจ้าค่ะแล้วพยังไล่ไปจาร์ดีสุรานเนี่ยทงคารุนียาวจ้ะแล้วพยังกาเบียเชนีซาตอย่างวิจิริโกปิเกเร จะโน้ตมาปาลาเรอต้องมาพิลโลเรอเวซาต้องสั่งอยู่เลยตระกูลปีเกียมีอาสวาเจสุเดวันยาวใจจะโน้ตเนื้อดูมาหูยาสุเรมิงกลียาเราปาลาบีอภิเษกขี้มานิมังอาจอซ่ามีเดจอซ่าเมนูเนี้ยเชนียปาทูบีเลยมหามาอุบยาตัวจะโน้ตเส้นเหมือนซาลาบ่าวดีรอสยาเวตังวิวปีรอสชอบปีไลปาโรจะโน้ตเส้นเดียอายุเรอตันยูเนปียนโยเรถ้าจะมาหูยาเนเนียเชนตุเรคาตัวมาทบอร่างมีเนียจียาเร มาหูยาเย่พอตาบอสนายาอากูรู้หรอกไม่เอาข้อตาปีบ้าเมย์ไม่เอ็ดตาบอสนากายอ่ะไปรู้ชีตเลยจะมาพ่อมาอ่ะพ่อเวอากูปีนนี้กี่อาวะอากูพ่อเลยไม่ชีโร่สุรอากูเนี่ยเวจะมาไล่เขามาเมย์จะมาดูเนี่ยน่าเสียดีเพี้ยนิมไล่ไม่เพี้ยเป้าเมย์บ้านเราเสียเทมาเปียวตัวเราขันซาดีเลยอืมอากูว่าเปียวเลยเฮาล่ะบ้านเราเลยบ้านเจ้าเลยสุรอแต่เดี๋ยวชาจะมาตียาเดียวถ้าไม่เมย์มันยอมเลยเมย์เปียวเชิญเสียตะคุยยังไล่ตัวเลยเว้ จะมาดอมาไม่ดอมาจะยืดตัวเดียวสุดหรอบ้ามาเลยไม่ตีเบาจะมาพอจะคุยแล้วงูอากูน่าเทวว่ากว่าอะไรบ้าบีอากูตบหัวเจ้าตัวตาสีจันปีบารอที่จะฆ่าเจ้าเราวันตาวารีน่าดอมาเชื่อไปลูกคิสจะจำเลยสุดหรอเอเอเซเซซื้อนี่จ่ายปุ่มกังเปียวละอากูตบหัวไปเช่นนี่มาจะการรอเจนัสยังไม่ได้คุยได้คุยจะมีวิจะมีอย่างไรละแต่ตาจะขาดด้วยมีอย่างไม่เลยกูลาเร่หมอจูสาวกูยังเชื่อใจ
นักข่าวดีมาเลยบริษัทจะในแต่สิ่งแม้สั่งจ้างยาอยู่ตาสั่งเวชเช่าในแต่สับปีมาเจดีด้วยสามีจะช่วยอาเป้ที่เขียนจาว่าองค์ลูกยาใจเนี่ยที่นี่เสียใจในนั่งสลายไปอ่ะคุณลุงจะมาเรียกฉันเอาดูแต่ได้ที่เขียนอาเป้จะช่วยได้ใจสุดเดิมมาเลยใช่บริษัทจะอาลังเมย์อีจ้าอาเมย์จะมาเปลี่ยนเช่นนิวตาแต่ทำรับไปสั่งในตัวที่ไหนจะมาเสียจ้าสมองกลางตาไปเลยไปเนาะ